އައްސަލާމު ޢަލައިކުމް. މީހުންގެ ވާހަކަ ޝޯގެ މުޅިން އާ އެޕިސޯޑަކާއެކު އަނެއްކާވެސް ޝަހު މި ބައްދަލުކޮށްލީ. ދެން ހަމަ ހުރިހާ އެންމެންވެސް އެނގޭނެ މި ޝޯއަކީ ވަރަށް ކޮންޓްރޮވަރޝަލް މީހުން ގެނެސްދޭ ޝޯއެއް، ވަރަށް ކޮންޓްރޮވަރޝަލް ވާހަކަތަކުގެ ދެފުށް ގެނެސްދޭ ޝޯއެއް. ހަމައެކަނި އެއްބަޔަކު ދައްކާ ވާހަކައެއް ނޫން. ދެން މީގަ މުޅިން ވެސް މި ގެނެސްދެވެނީ ހަމަ މީހުން ދައްކާ ވާހަކަ، ޝަހު ދައްކާ ވާހަކައެއް ނޫން. ދެން މިރޭގެ ޝޯގަ ބެލުންތެރިންނާ ބައްދަލު ކޮށްލާނީ ހަމަ އެންމެނަށްވެސް އެނގޭ އެންމެންގެ ތެރޭގަވެސް މަގްބޫލު މޫނެއް މީރާ. މީރާ، ޕްރޮގްރާމަށް މަރުޙަބާ. ދެން އެންމެ ފުރަތަމަ ޝޯގެ ނަމާ ގުޅުވާލާފަ ސުވާލެއް ކޮށްލާނީ އިނގޭ. މީހުންގެ ވާހަކަ ދައްކާ އުޅެންތަ؟ ދައްކާނެ ދޯ ދެން ކޮންމެ މީހެއްވެސް. ދެން އެހާ ގޯސްކޮށެއް ނުދައްކާ. ދެން ދުވަހަކުވެސް މީރާގެ ފަރާތުން މީހެއްގެ ވާހަކައެއް ދެކެވިގެން އެއްވެސް މައްސަލައެއް މީހަކާ ޖެހިފަ އޮވެދާނެތަ؟ ޕާސަނަލީ ހުރެދާނެ ދޯ، އެކަމް ދޮގު ވާހަކައެއް ނުހުންނާނެ މީހަކާ ބެހޭ އެހެން ދައްކާފަކާ. އެކަމް އަނެއްހެން ބޭރުތެރެ ވަރަށް ނުހުންނާނެ ކަންނޭ މައްސަލަ ޖެހިފަ. މީރާއަށް އަޑުއިވުނު، މީރާއަކީ އައިން ބަޔަކު ދެއްކި ވާހަކައެއް، އެންމެ ޝޮކިން ވާހަކައަކަށް އަޑުއިވުނީ ކޮން ވާހަކައެއް؟ މި ފަހުން ބަނޑުބޮޑޭ ކިޔައިގެން ކަންނޭނގެ ކޮންމެސް ޕޯސްޓެއް ވެސް ލާފަ ދޯ، އެފްބީއަށް ޕޭޖަކުން. އެއީ ދެން ވަރަށް ކިނި އައި ދެން އޭތި ފެނިފަ. އެއީ ކަންނޭނގެ މި ފަހުން އެންމެ ހަނދާން ވާގޮތުން އެކަހަލަ ވާހަކައެއްކަން އިވުނު އެއްޗެއް. ކޮންމެ ގޮތެއް ވެސް ޝޮކިން ވާނީ ދޮގު ވާހަކައަކަށް ވީމަ. ދެން ވައި ޑޫ ޔޫ ތިންކް އަސްލު މީހުން އެހާ ވަރަށް ޖަޖްމެންޓަލީ އެކަހަލަ ވާހަކަ މި ދައްކަނީ؟ އަސްލު ހަގީގަތުގަ ހުރިހާ އެންމެންވެސް ދައްކާނެ އިނގޭ އެންމެންގެ ވާހަކަވެސް މި ބުނީ. ދެން އެ ދެން އާދައެއް ކަންނޭނގެ މީހެއްގެ ދޯ. އެކަމް އަނެއް އެއްޗެއް ބުނާއިރު މިސާލަކަށް އަދި އާންމުކޮށް ވަކި އެންމެ މުހިއްމުކޮށް ސޯޝަލް މީޑިއާގަ އެއްޗެއް ބުނާއިރު ވިސްނާލަން ޖެހޭނެ ކަންނޭނގެ ދޯ ދެން ހުންނަ މީހާއަށް ވެސް މިސާލަކަށް ތި އަސަރު ކުރާނެ ވަރު. ދެން މީރާއަށް ބުނެވޭނީ ވަރަށް ވަރަށް ބޮޑަށް ގޭގަ ފޫހިވެފަ ތިބޭ ކުދިންނޭ އެކަހަލަ އެއްޗެހި ލާނީ ދޯ ދެން. އަސްލު އާންމުކޮށް ހަމަ މީހުން ބުނާ އެއްޗަކަށް މި ފްރޭޒް ކޮށްލަންޏާމުން ޖޮބްލެސް ދޯ. ޖޮބްލެސް ވެގެން ކުރާނެ ކަމެއް ނެތިގެން ދެން އޯކޭ ހަމަ މިހެން ފެންނަ އެއްޗިއްސާ ބެހޭ ގޮތުން ކޮންމެސް ވާހަކައެއް ފެތުރުމެއް ކަމަކީ ދޯ. ދެން އެހެންވީމަ އަސްލު މިސާލަކަށް އެ ޕޯސްޓް ފެނިގެން އެ ވާހަކަ ގަބޫލު ކުރި މީހުން ވެސް ތިބޭނެ. ހަމަ ސީރިއަސްކޮށް ވެސް މީރާ ބަނޑުބޮޑީއޭ ހީވި މީހުން ވެސް ތިބޭނެ ކަން. ރިއަލީ؟ ދެން އަސްލު ކިހިނެއް ރިއެކްޓް ކުރަނީ އެގޮތަށް؟ ޖެހިން އަނެއް ފޭސްބުކްގަ ވެސް ދޯ ހަމަ ހުރިހާ އެންމެންގެ ސަމާލުކަމަށް I'm not pregnant އޭ އެހެން ވެސް ޖަހާލިން ދެން، ބިކޮޒް ހަމަ ފެމިލީ މީހުން ވެސް ގުޅި އެ ދުވަސްވަރު ދޯ. ދެން އަނެއް އާންމުކޮށް އެކަމަކު ދެން ހުރޭ ދޯ ވަރަށް ކްރޫޑް ވަރަށް ހޭޓްފުލް ކޮމެންޓްސް ހުރޭ ދޯ. ކާކުގެ ދަރިއަކަށްބާއޭ މިހެންނޭ އެހެންނޭ ދޯ އެކަހަލަ އެއްޗެހި ހުރޭ ދޯ. އެ އެއްޗިއްސަށް ހަމަ ރިއެކްޓް ނުކޮށް ވޭތޯ ބިކޮޒް އެމީހުންގެ ޕަރޕަސްއަކީ އެއީ ދޯ. އެއަށް ދެން ތިބި މީހުން ރިއެކްޓް ކުރޭތޯ، އެއްޗެއް ބުނޭތޯ. އެއަކަށް އަސްލު މީރާ ނުކުރަން ރިއެކްޓް. އެ ވާހަކަ ދައްކާ މީހުން ދެން ވާހަކަ ދައްކަ ދައްކާ ތިބެދާނެ އެކަހަލަ އެއްޗެއް ދޯ މި އިންނަނީ. ދެން މީރާ މި ޕްރޮގްރާމްގަ ޝަހުމެން ދައްކާނީކީ ހަމައެކަނި މީރާގެ ވާހަކައެއް ވެސް ނޫން، އިތުރު މީހުންގެ ވާހަކަވެސް ދެއްކޭނެ. ދެން އޭގެ ތެރެއިން މިހާރު ޝަހު އަތުގަ މިހިރަ ކާޑުތައް، މި ކާޑުތަކުގަ އެބަހުރި މީރާޔާ ކޮންމެސް ގޮތަކުން ގުޅުމެއް ހުރި ރައްޓެއްސަކަށްވެސް ވެދާނެ، މި ނޫނިއްޔާމުން ހަމަ ދަންނަ މޫނަކަށް ވެސް ވެދާނެ. އެކަހަލަ މޫނުތަކެއް މިތާ މިހިރީ. މިތަނުން ހަމަ ކާޑެއް ނަގާފަ އެމީހަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން. ކުރިއަށް ދެން އޮތީ. ކާޑެއް ނަގަމާ. ޝައްމު. ޝައްމު އެންމެ ފުރަތަމަ ދިމާވީ ކިހިނެއް؟ އަމީނިއްޔާ ސްކޫލްގަ މީރާ އުޅުނީ އެއް ޓާމް ވަންދެން. އަށް ޓާމެއް ވަންދެން ކަންނޭނގެ އުޅުނީ. އޭރު ނުފުރަން މެލޭޝިޔާއަކަށް. އޭރު އަނެއް ބޭއްވި އަމީނިއްޔާ ސްކޫލް ޑިނަރ ނައިޓްސް ބާއްވައެއްނު. އޭރު ބޭއްވި ޑިނަރ ނައިޓެއްގަ އައިސް ރޯޒް އޮފް ފްލެއާ ކުޅެން ވެގެން. އައިސް އޭރު މީރާއަކީ ސްކޫލްގަ އުޅުނު ފްރެންޑެއް، އެމީހުން ވަރަށް ރައްޓެހި ޝައްމުމެންނާ. ދެން އެގޮތުން އިންޓްރޮޑިއުސް ވަނީ. ދެން އޭރު އަލަށް ފޭސްބުކްއާ އެއްޗެހި ދެން ހެދިގެން އައިސް އުޅުނު އިރު އަނެއް މި އެގޮތަށް އެޑް ކުރެވިގެން އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ފުރަތަމަ ވާހަކަ ދެކެވެނީ. ދެން މީރާ ފުރަން ދިޔައީ މެލޭޝިޔާ. ދެން މެލޭޝިޔާގަ ހުރެގެން ވެސް ހަމަ ޗެޓް ކޮށް ދެން އެގޮތަށް ފްރެންޑްޝިޕް ބާއްވާފަ މާލެ އައީ އަނބަޑިއަކީ އަލަށް އެ ހަނދާނަށް އަރަމޭ. އަދުމެ ހާލަތު ކިޔަމޭ. އައިސް އެ ފަހަރު ދެމީހުން ދިމާވެ އަނެއްހެން ވާހަކަ ދައްކާ އެގޮތަށް އައިސް ފްރެންޑްސް ދެން ހަމަ ދިމާވާން ފެއްޓީ. ދެން އެ ފަހަރު އެ ހަނދާނަށް އަރާފަ ޝައްމު ބުނީ ލަކެ މީރާ ދެން ވަރަށް ޝައްމު ލަވަ ކިޔާލަ. ދެން މީރާ ބުނީ ޝައްމު ކައިރީގަ މީރާއަކީ ލަވައެއް ކިޔާ މީހެއް ހިނގާ މި އަންނަ އަހަރު މީރާއަކީ ހަނދާނަށް އަރާ. And he said, އާ، އޯކޭ. ކިޔާފަ އެގޮތަށް ރޭވިގެން ދެން that's how we became close. ދެން އެންމެ ފުރަތަމަ ހަމަ ވަރަށް ކްލޯޒް ބޮންޑެއް ތި ޑިސްކްރައިބް ކޮށްދިނީ ދެމީހުން ދޭތެރޭގަ އިންނަ. ހަމަ ފުރަތަމަ ދިމާވި ގޮތް ވެސް މީރާ ކިޔާދީފި. އެންމެ ފުރަތަމަ އަސްލު އޭރު އެނގުނު ޝައްމުއާ މި ދިމާވީމަ، މީހަކު ފެނިފަ އެންމެ ފުރަތަމަ ހިތަށް އަރައެއްނު މީ މިވެނި ކަހަލަ މީހެކޭ. އެކަހަލަ އެއްވެސް ތަފާތު އެއްޗެއް އައިތަ؟ މިސާލަކަށް އެންމެ ފުރަތަމަ ދިމާވި އިރުގަ މީރާ ވިސްނި ގޮތަކަށް ނޫނޭ ފަހުން ދިމާވީމަ. What did you think about him? No, he's a very people person though. ވަރަށް ވަރަށް ސްވީޓް މީހެއް ޝައްމުއަކީ. ދިމާވިއިރުވެސް އެހާ ސްވީޓް. އެއްކޮށް އޭރު އުޅުނު ގޮތެއް ވަރަށް ސަކަރާތް ޖަހާނެ، ވަރަށް ވަރަށް މަޖާ ކުރާނެ. އޭރު ހަމަ ދިމާވިއިރުއްސުރެން ފައްޓައިގެން we were like that އަބަދުވެސް. ދެން on top of that, he was very talented though. So ވަރަށް ގިނައިން އެއްކޮށް މި ތިބެ ލަވަ ކިޔާ، އަނެއްކާ މީރާ ބައްޕަމެންނާ ވަރަށް ސަކަރާތް ޖަހާނެ. ދެން ފަހުން ފަހުން ވެސް he's always the same person. ހަމަ ދިމާވާއިރަށް ހަމަ ހުންނާނެ އަބަދުވެސް ކޮންމެސް މަޖާ އެއްޗެއް ކިޔަ ކިޔާ. ދެން އަނެއް ވަކި ހިސާބަކުން އެކަ މި ޝަމްސު ވެސް ޓީވީއަށް، as in ތި ހަނދާނުގަ ޝޯއަށް އެރުން ހުއްޓާލި ދޯ؟ ދެން as a close friend, why do you think he stopped? He is a very strong promoter of live and original music though. އަސްލު ޝައްމު ޑިސްކްރައިބް ކުރެވޭނެ އެންމެ ރަނގަޅު ހަޤީޤީ ޕްރޮފެޝަން، ޝައްމުގެ ޑިސްކްރައިބް ކުރެވޭނެ އެންމެ ރަނގަޅު އެއްގޮތް ކަންނޭނގެ. އަސްލު ޝައްމު ވަރަށް ކޮންޓްރިބިއުޓް ކޮށްފި މިވީ ކުޑަދުވަސްކޮޅު ތެރޭގަސް a lot of original music ދޯ. ސޯ އޭރު އަސްލު އެ ހަނދާނަކީ އެކަހަލަ ކޮންސެޕްޓެއް އިންނަ އެއްޗެއް ނޫން ދޯ. ލައިވް އެއްވެސް ނުވާނެ، ލިޕްސިންކް ކުރާނީ. ދެން ހަމަ ޝައްމު އަސްލު ޝައްމުގެ އެބައި ކަމުނުދިޔަ. ދެން ޝައްމު ބޭނުންވީ ހުއްޓާލާފަ ހަމަ ލައިވް މިއުޒިކަށް ފޯކަސް ކުރަން. ދެން އަސްލު it's a good thing. ހަމަ މިއުޒިޝަންއެއް ވެއްޖެއްޔާމު ގަބޫލު ކުރާނެ ކަންނޭނގެ it's a good thing. އެކަމަ ހަމަ ތިގޮތަށް ޝޯއަށް އެރުން ހުއްޓާލީމަ ހަމަ ވަރަށް ގިނަ މީހުން އެކަ އެއްޗެހި ކީ ދެން ހާދަ ފޮނި މީހެކޭ. ދެން އެކަ، you know how that goes ދޯ. ވަރަށް ފޮނިވީމައޭ އެކަހަލަ ކަމެއް. ދެން އެކަހަލަ އޮޕޮޗުނިޓީއެއް ލިބުނީމަސް އޭތި ދޫކޮށްލަނީ، ލައިކް މީހުންނަށް ވެސް އެ މަސައްކަތް ކުރާ މީހުންނަށް ރެސްޕެކްޓް ނުކުރާ ތަންކޮޅެއް އެއީ. މިކަހަލަ ވާހަކަތަކެއް ދެކެވިގެން ދިޔަ. ދެން މިކަމަށް މީރާ ރައްދެއް ދެންޏާމުން ކީކޭ ބުނާނީ؟ އެހެން ގަބޫލެއް ނުކުރަން މީރާއަކަށް ދޯ، ބިކޮޒް އަނެއް މިހާރު އިންޑަސްޓްރީ އަސްލު ދިވެހި ރާއްޖޭގެ އިންޑަސްޓްރީ އަސްލު ވަރަށް ޑިފިކަލްޓް ގޮތަކަށް އޮންނަނީ. އަނެއް އާއްމުކޮށް ލައިވް ޝޯސް އެއްޗިއްސަށް ވުރެ މިސާލަކަށް ރާއްޖެތެރެ ހިސާބުގަ އަނެއް މަގުބޫލުކަން އޮންނާނީ އެ ހަނދާން ކަހަލަ އެއްޗިއްސަށް. So to get ahead in your career އަސްލު މީރާ ވެސް އަރަން ފެއްޓި ސަބަބަކީ އެއީ، މީރާސް އަރަން ކޮންޓިނިއު ކުރި ސަބަބަކީ އެއީ. އޭގެން އަސްލު އެ ލިބޭ އެކްސްޕޯޝަރއާ އޭގެން އެ ލިބޭ އަނެއް ކީކޭ ބުނާނީ ކުރިއެރުން. މިހާރު އޭތި ލިބުނީމަ ދެން އަމިއްލަ ރާގެއް އެއްޗެއް ހަދަން އުޅުނިއްޔާ ދޯ މިސާލަކަށް ހިނގާނީ. އެކަ މީހުންނަށް އެނގިފަ އޭރުން އޮންނަނީ ކާކުކަން. ދެން އަސްލު ކެރިއާ ވައިޒް ވަރަށް ބޮޑު އެކްސްޕޯޝަރެއް އެ ހަނދާނަކީ ދޯ. އަސްލު މީރާ ވެސް ގަބޫލު ކުރާ ގޮތުގަ އަމިއްލަ ރާގާ ލައިވްއާ that's the best way to go ދޯ. އެންޑް މީރާ މި މަސައްކަތް ކުރަނީ ވެސް އެހެން ދެވޭތޯ. އެކަމު at the same time ދެން މިސާލަކަށް ޖަޖް ކުރާ މީހުން އުޅޭ ދޯ އަނެއް ހަމައެކަނި ލައިވް މިއުޒިކް އަމިއްލަ ރާގޭ ދޯ. ދެން އެހެން ޖަޖް ކުރާ މީހުން ވެސް މީރާ ކަމަކު އެއްނު. ދެން މިސާލަކަށް އަނެއް އަސްލު ކަވަރ ސޮންގް ކިޔުން ވެސް އެކި މައްސަލައެއް ނޫން. ބޯތް ދެން މީރާގެ ދެކޮޅަށް ވެސް ދޯ އަނެއް ކުރާ ބާކީ މީރާގެ ދެކޮޅަށް ވެސް މަސައްކަތް ކުރާ މީހެއް. އެކަމު ޝައްމު އެ ސްޓޭންޑް ބައި ކުރި އަނެއް މި ކަންތައް އެއީކީ ގޯސް ކަމެއް ނޫން. What he did was absolutely right. އެއީ އޭނަ އެހެން ސްޓޭންޑް ބައި ކޮށްގެން އޭނަ ބޭންޑް ހަދައިގެން އޭނަ ކުރިއަށް ދިޔަވަރު ވަރަށް ބޮޑު ދޯ. އަސްލު މިސާލަކަށް he is ހަމަ، he is ކީކޭ ބުނާނީ؟ އިންގިލާބެއް ގެނެސްދިން މީހެއް އިންޑަސްޓްރީއަށް އަސްލު. ދެން އެހާ ސްޓްރެންތް ހުރެގެން ހަމަ އެކަންތައް ހުއްޓާލާފަ ކުރިއަށް ދިޔައީތީ ވެސް we can say that obviously ދޯ. ދެން as a friend ހަމަ ވަރަށް ކްލޯޒް މީހެއް you have ހަމަ މި އެ ވާހަކަ މެންޝަން ކޮށްފި. ދެން މީހަކަށް މިސާލަކަށް ޝައްމުއަކީ ކޮންކަހަލަ މީހެއްކަން ކިޔާދެންޏާމުން ކީކޭ މީރާ ބުނަނީ؟ He's super sweet. ހަމަ އެންމެ ސްވީޓް. ވަރަށް އިންޑަސްޓްރީގެ އެންމެނަށް ވެސް ރެސްޕެކްޓް ކުރާނެ ދޯ. އަނެއް މީ ބަޔަކަށް ގޯސް އެއްޗެއް ބުނާކަށް ނޫން. އެކަމް މީރާ ވަރަށް މަދުން ފެންނަ އެއްޗެއް އެއީ މީހުންގެ ފަރާތުން ދޯ. އޭނަ މިސާލަކަށް އޭނަގެ ސެލްފް އަދި ބަހައްޓާފަ، އޭނަގެ އެ ކުރިއެރުން ބަހައްޓާފަ ދެން ތިބޭ އެންމެނަށް ވެސް ނިއުކަމަރސްއަށް ވެސް އޯލްޑް ވާހަކައަކީ ކުރީގެ މީހުންނަށް ވަރަށް ރެސްޕެކްޓް ކުރާނެ. ދެން as a friend އަދި އެސްޕެޝަލީ ދެން he's a great guy to have as a friend. ހަމަ ވަރަށް ރަނގަޅު މީހެއް. ދެން ކުރިއަށް އަދިވެސް ހަމަ އެހެން ވާހަކަތައް ދައްކާލުން ވެސް އޮތީ. އެހެން މީހުންގެ ކާޑްތައް ވެސް މިތާ އެބަ ހުރި. އެހެންވީމާ މިހާ ހިސާބުން ދެވަނަ ކާޑަކަށް. ހިތަށް އިނދެދާނެތަ މިސާލަކަށް އެމީހެއްގެ ވާހަކަ ނުދެއްކޭ ކަހަލަ މީހަކު؟ ނޭނގެ. ހިއެއް ނުވޭ ދޯ. ލަމް. ލަމް. ލަމްއާ އެންމެ ފުރަތަމަ ދިމާވީ ކިހިނެއް؟ ލަމް ދަންނަ މީރާ ދޯ. ލަމް ވަރަކަށް ވެސް ލަމް އަރާނެ. ސޯ އެގޮތަށް ލަމް ދަންނަ. ލަމްއާ ދެން ދިމާވެފަ ހުންނާނީ އެ ހަނދާން ތެރެއިން، I think. ދެން މިސާލަކަށް ލަމް ބުނެވިދާނެތަ މީރާގެ ރައްޓެއްސެކޭ، ފްރެންޑެކޭ، ނޫނީ އަމުން ހަމައެކަނި އިންޑަސްޓްރީން އެނގޭ ކުއްޖެއް؟ No, we are good friends. ގުޑް ފްރެންޑްސް. ސޯ ފްރެންޑެއް ވެއްޖެއްޔާ އަމުން ކޮންކަހަލަ މީހެއްކަން، ޕާސަނަލިޓީ ވައިސް މީހަކަށް ކިޔާދެންޏާ އަމުން ކިހިނެއް ޑިސްކްރައިބް ކޮށްދޭނީ؟ އެވެސް އަނެއްކާ ހަމަ އެހާ ލޯބި ކުއްޖެއް އޭނައަކީ. ހަމަ ވަރަށް ސްވީޓް ފްރެންޑެއް، ވަރަށް ވަރަށް ކިއުޓް. ވަރަށް ހެލްޕް ވެސް ވެދީފަ ހުންނާނެ މީރާ ވަރަށް ޑިފިކަލްޓް ޓައިމްސްގަ. އެއީ މީރާ ލަމް އެންމެ އެޕްރީޝިއޭޓް ކުރާ އެއްކަންތައް އެއީ މީރާގެ ލައިފްގަ މީރާ ދިމާވި އެންމެ އުނދަގޫ ހިސާބެއްގަ ލަމް ހުރެދިން ކައިރީގަ. އެއްގޮތަށް ވަރަށް ވަރަށް ރަނގަޅު ފްރެންޑެއް. ދެން އެންމެ ފުރަތަމަ ދިމާވި އިރާ މިހާރުއާ މި ދެމީހުންގެ ބޮންޑް ޑިސްކްރައިބް ކޮށްދެންޏާ އަމުން ކިހިނެއް ޑިސްކްރައިބް ކޮށްދޭނީ؟ ދެމީހުން ވެސް ދިމާވިއިރު ދެމީހުންގެ ލައިފްގަ ތިބި ދެމީހުން ވެސް ވަރަށް ފްރެންޑެއް ބޭނުން ޖެހިފަ ހުރި ހިސާބެއްގަ. ދެން we were very close. ހަމަ ކޮންމެ ދުވަހަކު އައިސް ހަމަ ލަމް ވޯކް ނިމޭ ގޮތަށް މީރާމެންނާ އެކީގަ އައިސް އުޅޭ. ދެން އެގޮތަށް އުޅެނީ ވަރަށް ކްލޯސް ގޮތަށް. ދެން ބަޓް އާފްޓަވާޑްސް ހަމަ މީރާގެ ވޯކް ލައިފް ވެސް މީރާގެ ޕާސަނަލް ލައިފް ވެސް ލަމްގެ ވެސް ހަމަ ވޯކް އެންޑް ޕާސަނަލް ލައިފް ޗޭންޖް ވެ މަޑުމަޑުން ދުރުވާން ފެށި. ބަޓް އަނެއްހެން ހަމަ when we have the time ހަމަ ދިމާވެ ހަމަ ވާހަކަ ދައްކާ އެގޮތަށް އުޅެނީ. ކޮންމެ ކޮންމެ ދުވަހަކު ދިމާ ނުވިޔަސް the bond is still there. So as a musician, ލަމްގެ ވޯކާ ދޭތެރޭ މީރާ ކީކޭ ބުނާނީ؟ She's very talented, but she doesn't, ވާހަކަ އަނެއްހެން އެހާ މީރާމެން އެހާ ރެގިއުލަރކޮށް އަސްލު ލަވަ ކިޔާ ކުއްޖެއް ނޫން ކަންނޭނގެ. މިސާލަކަށް މީރާ މި ރިސޯޓަށް ވެސް ހަމަ އެވްރީ ވީކް ދާ ކުއްޖެއް. އެކަމް ލަމް އަނެއްހެން ޝޯއެއް އެއްޗެއް އޮތިއްޔާ ކިޔަނީ. So like that, she's a bit out of practice, but she's still very talented. ދެން އަނެއް މި އެހާ ގިނައިން އަސްލު އެއްކޮށް އުޅެވިފަ އެބަ ހުރި އެއްދުވަސްކޮޅެއްގަ ވިޔަސް މިހާރު ނޫޅުނަސް ވެސް. ދެން is there anything މިސާލަކަށް ހަނދާނުން ފޮހެ ނުލެވޭ ނޫނީ އަމުން އެކަ ކުއްލިއަކަށް މިހެން ލަމްއޭ ބުނީމަ ހަނދާންވާ ކަހަލަ މަޖާ ކަމެއް ދެމީހުންނަށް ގޯ ތުރޫ ކުރެވިފައި؟ ލަމްގެ ޑާންސިން. އެއީ ހަމަ އެޕިކް. ހަމަ އެންމެން ވެސް ދައްކާ ވާހަކަ ލަމްގެ ޑާންސް ކުރާ މޫނުކޮޅަށް އެވާ ގޮތާ އޭނަގެ އެކްސްޕްރެޝަންސް ވަރަށް ހަމަ ހިންދީ ފިލްމްތަކުގަ ހުންނަ ޑްރަމެޓިކް ގޮތްގޮތް ހަދާލާނެ ޓަކި ހަދާލާފަ ދޯ. ދެން އިންނާނެ ލަމް ހަދާ، ލަމް ވެސް އަނެއް، ލަމް ހަދަނީ ކަންކަން ފެންނުނީ ގިނަ. މިސާލަކަށް މި ވާހަކައެއް ބުނެމު ނޫނީ މިހެން އިނދެލާފަ ދޯ މިސާލަކަށް. މިހެން ހަމަ އެއްޗެއް ބުނެލެވޭ. އަތުގަ އިން އެތި ވައްޓާލާނެ، އަނެއް ފޯނު ވެސް ވައްޓާލަފާނެ. އެއީ ވަރަށް ހަނދާންވާ އެއްޗެއް. ފޯނު ވިޔަސް ހަމަ؟ ފޯނު ވެސް ހަމަ ހުރެފަ ޓަސް ވައްޓާލަފާނެ ހަމަ. އޯކޭ. ދެން އެހެންވީމަ ހަމަ ވަރަށް މަޖާ ޕާސަނަލިޓީއެއް ގޮތަށް ލަމް ވެސް ތި ފާހަގަކުރަނީ ދޯ. ދެން މިސާލަކަށް ހަމަ ތި ގޮތަށް ރައްޓެއްސެއް ގޮތުން ރަނގަޅު ކަންތައްތައް މައިންޑްގަ ހަރުލާފަ ހުންނަންޏާ ރަނގަޅު ކަންތައްތައް އެނގެންޏާ ހުންނާނެ ކަންނޭނގެ ކަމުނުދާ ކަންތައްތައް ވެސް ހަމަ އެނގޭނެ ފެނިފަ ހުންނާނީ. މިސާލަކަށް މީރާއަށް ލަމްގެ މިވެނި ކަމެއް ޗޭންޖް ކޮށްލާށޭ ބުނެވޭނެ ޗާންސެއް ލިބިއްޖެއްޔާމު، what would you tell her to change? Trusting people too quickly. އެ ވަރަށް ލަމްއަކީ ވަރަށް އޯޕަން، ވަރަށް ދެން ވަރަށް ސްވީޓް މީހެއް ވީމަ އޭނަ ވަރަށް ފަސޭހައިން ޓްރަސްޓް ކުރާނެ. ހަމަ އެންމެ ފުރަތަމަ ޖެހޭ މީހާއާ ވެސް އެގޮތަށް. އޭތި. ދެން ރަނގަޅު ނަސޭހަތަކަށް ވާނެ ކަންނޭނގެ ދޯ. ދެން ލަމްގެ ވާހަކަ މިހެން ދެއްކޭއިރުގަ ހަމަ މި ފަހުން މޯލްޑިވިއަން އައިޑޮލް ފެށިގެން ދިޔައިރުގަ މީހުންގެ ތުންތުން މަތިން ހަމަ އަޑުއިވިގެން އައި ވާހަކައެއް. ލަމްއަށް މި ފަހަރުގެ މޯލްޑިވިއަން އައިޑޮލް ހޯސްޓް ކުރަން ނުލިބުނީ ލަމް ފަލަކަމުންނޭ. What would you say about that? ތީގަ މީ ނެވިރަސް އަޑުއެހިން. If it is true, I mean, I don't know because އެއްވެސް ޕްރޫފެއް މީރާއަކަށް ނުފެނޭ. އެކަމު if it is true, މީރާ އެ ޑިސިޝަން ނެގި މީހަކާ ދިމާލަށް މީރާ ބުނެލަން އޮތީ ދޯ. ސާބަހޭ ދެން ދޯ. Because that's very ridiculous ދޯ. Yeah. އަނެއް މީހެއްގެ ޓެލެންޓެއް، މީހެއްގެ އެއްވެސް ކަމެއް އެ މީހާ ހުންނަ ސިފަޔަކަށް ނޫނީ އެ މީހާ ހުންނަ ސައިޒަކަށް ޖަޖް ކުރުން is beyond ridiculous ދޯ. ދެން ތި ވާހަކަ ނެގީމަ އަސްލު ވަރަށް ބައިވަރު ޕްރޮގްރާމްތައް، ވަރަށް ބައިވަރު ޝޯތައް، ވަރަށް ބައިވަރު އޮޕޮޗުނިޓީތައް މީރާއަށްވެސް އަނެއް ގެއްލިގެން ގޮއްސި މީރާ މި ދޭތެރެއިން ފަލަވެފަ ހުރީމަ. އެއްވެސް މީހަކު ބަލާނުލާ ޕޮއިންޓެއް އެއީ ފަލަވީ ކީއްވެގެންތޯ. ދެން އަނެއްހެން އަސްލު މީރާއަކަސް ނުޖެހޭ ކަންނޭނގެ ހުރިހާ މީހުންނަށް ކިޔާދޭކަށް މީރާ ފަލަވީ ކީއްވެގެން ކަމެއް ވެސް ދޯ. އެކްސްޕްލެނޭޝަނެއް ދޭކަށް ކޮންމެހެން ނުވެއްޖެހޭ. ހަމަ ކޮންމެ ފަދަ ކަމެއް ވެދާނެ. ދެން ހަމަ އަނެއް އެގޮތަށް ވަރަށް ދެރަވި ހަމަ in my career ހަމަ އެންމެ ބޮޑު ޑައުންފޯލަށް އައި ދުވަސްވަރެއް ވެސް މީރާ ބުނެވިދާނެ ދޯ. ހަމަ ވަރަށް ދެރަވި ގޭގަ ހަމަ އެއްކޮށް މޯޓިވޭޝަން ގެއްލި ވާހަކައަކީ ހަމަ I felt like ދެން ނިމުނީއޭ ދެން ދޯ، ކެރިއާ ދެން ގެއްލުނީއޭ މި. ހަމައެކަނި ރިސޯޓޭ ދެން އޮތީ ވެސް ދޯ. އެ ހިސާބަށް ދުއްވާލި ހަމައެކަނި މީރާ ވެއިޓް ގެއިން ވެގެންނޭ ކިޔާފަ ދޯ. ސޯ އެގޮތަށް ހަމަ މި ހަމަ އެންމެނަށް މީރާ ބުނާ ދެޓްސް އިޓް. މި ޕްރޮގްރާމްގެ ފުރަތަމަ ފަހަރަށް މި ވާހަކަ ބުނަނީ. އަނެއް އެގޮތަށް އެކަހަލަ ކަމަކަށް ބޭސްކޮށްފަ އަނެއް އޭނަ މާ ފަލައީ އޭ ކިޔާ އެކަހަލަ ޑިސިޝަނެއް ނަގާ މީހާ އަސްލު އެއީ މީރާ ދެކޭ ގޮތުގަ ވަރަށް ހަޑިކޮށް ބުނަންޏާ ބުނަން ވަރަށް ސިކް، a sick way of making a decision. އެސްޕެޝަލީ އެހާ ހައި ޕަވަރއެއް ލިބިފަ ވާހަކައަކީ ޝޯއެއް އެއްޗެއްގެ ޕްރޮޑިއުސަރ ނޫނިއްޔާމުން އަނެއް އިވެންޓެއް ބާއްވާ ބައެއް ނޫނީ، ވަޓެވަރ އިޓް އިޒް ދޯ. އެކަހަލަ އެއްވެސް އެއްޗެއްގެ ބަޔަކު މިސާލަކަށް އެކަހަލަ ޑިސިޝަނެއް އެހާ ޕަވަރ އޮވެ ނެގުން is a very sick way of deciding. ލުކްސްއަށް ބަލާފަ އެއްޗެއް ޑިސައިޑް ކުރަންޏާމުން ދޯ، އޮބްވިއަސްލީ ހަމަ އެންމެނަށް ވެސް އެނގޭ އެއްޗެއް ޓެލެންޓް ވައިސް. ދެން މީރާޔާ ދިމާލަކަށް ނުބުނެވޭނެ ކަންނޭނގެ ދޯ. ދެޓް އިޒް ހަމަ އެކަ not even worth talking about ކަންނޭނގެ ޓެލެންޓް ވައިސް އޭތި އަންނަންޏާމުން ދޯ. މި ޒަމާނުގަ އަސްލު މީ ހަމަ އެކަ މިހާ ހޭލުންތެރި ކުރުވަން، މީހުން ހޭލުންތެރި ކުރުވަން އެހާ މަސައްކަތް ބަޔަކު ކުރާއިރުގަ މިހާރު ހަމަ އެންމެ ގިނައިން ބޭރު ތަންތާނގަވެސް ފެންނަ އެއްޗެއް ކަންނޭނގެ ޕްލަސް ސައިޒް މޮޑެލްސް، ހަމަ ޕްލަސް ސައިޒް އެންޑް މޮޑެލްސް ދޯ. ހަމަ ވީ ހޭވް ސީން ވަރަށް ބައިވަރު އެއްޗިސް އެގޮތަށް ހަމަ ބޭރު ތަންތާނގަ އެންމެ ގަދަޔަށް އެންމެ ކުރިއަރާ އެކައްޗަކީ އެއީ ކަންނޭނގެ. އެހެން ވާ އިރުގަ އަސްލު މީހާ ހުންނަ ސިފަޔަކަށް މީހުން އެއްޗެހި ކިޔަނީ ކީއްވެގެން؟ އެ ފަލަވުން މައްސަލަޔަކަށް މި ވަނީ ކީއްވެގެން ހެއްޔޭ؟ ނޭނގެ އެއްގޮތަކަށް ސުވާލު އިނގޭނެ މީރާ ހަމަ ގޭން ބޭރަށް ވެސް ނުނިކުންނާން އޮތީ ހަމަ ވާހަކައަކީ އެގޮތަށް ދޯ. ދެން ފަހުން އެކަމް I made a decision ދޯ. I told myself ދެން ކޮން ކަމެއް ހެއްޔޭ ދޯ؟ ދެން އެމީހުން ކިޔާ އެއްޗެއް އެމީހުން ކިޔާނީ ދޯ. އަލް އަބަދުވެސް ކިޔާނީ މީރާ ހާދަ ރީއްޗޭ، ތިމަންނަ ވަރަށް ލޯތްބޭ. ދެން އޭނަ އަބަދުވެސް އެހެން ކިޔާނީ ދޯ. So that's what should matter to me އަސްލު ދޯ. ދެން އަނެއް if anybody is going to make that decision about my career، މީރާ ފަލަވީއޭ ކިޔާފަ ދެން އަސްލު މީރާ އަންޑަސްޓޭންޑް ނުވާ ކަމެއް އެ ހަމަ އެއްގޮތަކަސް ކީއްވެގެން ކަމެއް ދޯ މީހާ ހުންނަ ސިފަޔަކަށް ބަލާފަ އެ ޑިސިޝަން އެ ނަގަނީކީ. ކުރިއަށް އޮތްތާނގަސް މިކަހަލަ ކަންތައް ދިމާވެދާނެ ކަންނޭނގެ. މިސާލަކަށް ޝަހޫއަށް މީރާއެއް ނޫނީ ލައްމަކަށް އެކަނި ނޫން ކަންނޭނގެ މީތި ދިމާވަނީ. ކުރިއަށް އޮތްތާނގަ އެހެން މީހަކަށް ވެސް މީތި ދިމާވެދާނެ. To stop that, what is there that we can do? އަސްލު ނޭނގޭނެ ދޯ މީހެއްގެ މައިންޑް ވާކް ކުރާނީ ކިހިނެއް ކަމެއް. މީރާ މި ކިތަންމެ ބާރު އަޅާ، ކިތަންމެ ތަނަކަށް އަރާ އެ ވާހަކަ ދެއްކިޔަސް އެއްބައި މީހުން އެބައުޅޭ އެ ކޯޒްއަށް މިސާލަކަށް އަނެއް ފެޓް ޝޭމް ކުރުމަކީ އަނެއް ސަކަރާތް ކަމެކޭ ކިޔާފަ އެގޮތަށް ހަޅޭއްލަވާފަ އެކަމުން ޕޮޕިއުލަރިޓީ ގެއިން ކުރަން އުޅޭ މީހުން ވެސް އެބައުޅޭ ދޯ. They don't believe in the cause itself ދޯ. މި ބުނާ އެއްޗެއް މިސާލަކަށް އެނގިއްޖެ ދޯ. އެކަހަލަ މީހުން އުޅޭތީވެއަކީ I don't know އަސްލު ކިހިނެއް ކަމެއް އެ ޗޭންޖެއް ގެން. އަސްލު ދެން އަދި ބުނަންޏާމު ފަލަވުން އެކަންޏެއް ނޫން، ހިކިވެގެން ވެސް ވަރަށް އެއްޗެހި ކިޔާ މީހުން ދޯ. އަސްލު ނޭނގެ ދޯ ކިހިނެއް ކަމެއް މީހުންގެ ވިސްނުން. މިހާރު ދެން މީހުންގެ ތެރޭގަ ހަމަ އިނދޭ ކަންނޭނގެ ވަކި ޕަޓިކިއުލަރ ފިގަރއެއް ކޮންމެހެން ހަދާފަވެސް މީހާ އިންނަން ޖެހޭ. ދެން އެކަ ބަލާލުމެއް ނީނދެ. ބައެއް މީހުންނަށް ރީތިވެދާނެ ހަމަ ފަލަވީމަ، އަނެއް ބައެއް މީހުންނަށް ރީތިވެދާނެ ވަރަށް ހިކިވީމަ، އަނެއް ބައެއް މީހުންނަށް ރީތިވެދާނެ މީޑިއަމް ސައިޒް ވީމަ. އެޔަކަށް ބެލުމެއް މިހާރު ނީނދޭ. އެންމެންގެ ކުރިމަތީގަ އިންނަނީ އެންމެ ފިގަރއެކޭ، ހަމަ އެހެން ވާން ޖެހޭ ދޯ. ދެން މީ އަސްލު އެކަ ކީކޭ ބުނަނީ، މިކަމާ ވާހަކަ ދައްކައިގެން ނިމުމެއް ނާންނާނެ އިޝޫއެއް ކަންނޭނގެ ދޯ. ސޯ ކުރިއަށް އަދި އިތުރު ވާހަކަތައް ވެސް ދެއްކުން އޮތީ. އެކަމް އޭގެ ކުރިން ހަމަ ކުޑަކުޑަ ބްރޭކަކަށް ގޮސްލާނެ. މީހުންގެ ވާހަކަ މިހެން ދައްކާއިރުގަ އަސްލު ވާހަކަތަކު ތެރޭން ވެސް ހަމަ ބައިވަރު ސުވާލުތައް އާދޭ ޝަހޫ ބޮލަށް ދޯ. އެގޮތުން ހަމަ އަހާލާ ހިތްވޭ، މީރާ މިސާލަކަށް ވަރަށް ޓްރަސްޓް ކޮށްފަ މީހެއް ކައިރީގަ ބުނި ވާހަކައެއް އެ މީހަކާ ހަމައެއް ނޫނީ، އެ ވާހަކަ ނިސްބަތް ވާ މީހަކާ ހަމައެއް ނޫނީ، އެހެން ފަރާތަކަށް ވެސް ގޮސްގެން ދުވަހަކު ވެސް މީރާއަށް އޭގެ ރޯޅިއެއް އައިތަ؟ މީރާ މިހެން ބުންޏޭ ބުންޏޭ ކިޔާފަ. އަސްލު އަނެއް މީހަކު މީރާ ކައިރި ވާހަކައެއް ބުނެފިއްޔާމު އަސްލު ގިނަ ފަހަރަށް ހުންނަނީ ހަމަ، ގިނަ ފަހަރަށް ހަމަ ނުބުނަ އެހެން މީހެއް ކައިރި ދޯ. އެކަމް if it is something that affects them or me or somebody else، އެއާ ބެހޭ ގޮތުން ހިޔާލެއް ހޯދަން ހުރެދާނެ އެހެން މީހެއް ކައިރި އެޑްވައިސްއަށް އަހާފަ. އެކަމް އަހާއިރު އަހާނީ ވަރަށް ޓްރަސްޓް ކުރެވޭ، އެންމެ ޓްރަސްޓް ކުރެވޭ މީހާ ކައިރި. ހަމަ ގެރެންޓީކޮށް އެއްވެސް މީހެއް ކައިރި ނުބުނާނެ ވަރުގެ މީހާ ކައިރިން އަހާނީ ދޯ. ސޯ އެގޮތުގެ މަތިން އަދި އަސްލު އެހާ ރޯޅި އައިސްއަކާ ކަމުގެ ކުދިކުދި ކަންތައްތައް. ދެން މިސާލަކަށް ޓްރަސްޓް ކުރެވޭ މީހެއް ކައިރީގަ ތިބުނީ. ކިހިނެއް ބަލާފަ ޗޫޒް ކުރަނީ؟ މިސާލަކަށް އަމިއްލަ މީހާގެ ބޮޑު ސިއްރެއް ބުނަން ނޫނީ އަމު މީހެއްގެ އެހާ ބޮޑު ވާހަކައެއް ބުނަން އިތުބާރު އެވަރަށް ކުރަނީ ކޮން ގޮތަކަށް ބަލާފަ މީރާ؟ މިހާރު ހުންނާނެ ދޯ، އެމީހަކު މީރާ ކައިރީގަ ބުނާ ވާހަކައެއްގެ ގޮތުން މީރާއަށް އެނގޭ އޭނަ ނުބުނާނެކަން އެހެން މީހެއް ކައިރީ. އެވަރުގެ ގެރެންޓީ ވާހަކަ އެބަހުރި ހަމަ މިސާލަކަށް ރައްޓެހިން އިން މައި ސަރކަލް އެކަކު ބުނެފަ އެބަހުރި މީރާ ކައިރީގަ އައި ނޯ އޭނަ އެހެން އެއްވެސް މީހެއް ކައިރީ ނުބުނާނެކަން. ސޯ އޭނަ ކައިރީގަ މީރާ ވެސް ހަމަ އެއްވެސް މީހަކާ ހަމަ ދަމަނުވާ ވާހަކަ ބުނާއިރު އޭނަ މިހާރު ވަރަށް ވަރަށް ނުލަފާ ގޮތަކަށް އަސްލު ބުނެވެނީ. މިސާލަކަށް އޭނަގެ އެ ވާހަކަ މީރާ އެހެން މީހެއް ކައިރީ ބުނެފާނެ ކަމުގެ ބިރުގަ މީރާގެ ވާހަކަ އޭނަ ނުބުނޭ. އޯކޭ. ޑީލް ދޯ ނިންމާލެވިފަ އިންނަ. If you say this, I'm saying this. އޯކޭ. އޯކޭ. ދެން މިސާލަކަށް އެހާ ގާތް މީހެއްގެ ފަރާތުން ދުވަހަކުވެސް، ކީކޭ ބުނާނީ، ދޯކާއެއް ލިބިފަ އެބައިންތަ؟ ބައިވަރު ފަހަރު. ގުނާ އަދަދު ނުކުރެވޭ ވަރަށް އެބަހުރި ހަމަ. ދެން ބައެއް މީހުން ތިބޭނުން އަސްލު ކިތަންމެ ކަޑަކޮށް ކަންތައް ކުރިޔަސް ވެސް، ޓްރަސްޓް ބްރޭކް ކުރިޔަސް ވެސް، ދެވަނަ ފަހަރަށް ވެސް ހަމަ އެހާ ކައިރި ކޮށްގެން ގެންގުޅެވޭ މީހުން. އަނެއް ރައްޓެއްސެއްވީމަ ނޫނިއްޔާމުން ކުރީގަ އެމީހަކު ކޮށްދީފަ ހުރި ކަންތައްތައް ވަރަށް ރަނގަޅޭ. މި އެހެންވީމަ އެންމެ ކަޑަ ކަމެއް ކުރާއިރަށް އަދި ބޭނުމެއް ނޫނޭ އޭނަ އެގޮތަށް ޖަޖް ކުރާކަށް އެއަށް ބޭސް ކޮށްފަ ދޯ. އެކަހަލަ ރައްޓެއްސެއް ހުރެދާނެތަ؟ އެކަހަލަ ރައްޓެހިން އެކަނި މިހާރު ތިބީ ވެސް. ހަމަ ވާހަކައަކީ އެހާ ބައިވަރު ކަންތައް ގޯ ތްރޫ ކޮށްފަ، ވަރަށް ބައިވަރު ސިއްރު ކިޔާދީފަ، ފަޅާއަރާފަ، ވަރަށް ބައިވަރު ކަންތައް ހިނގާފަ. އެކަމަސް އިން ދި އެންޑް އަނެއް އެ ކަންތައްތައް ފައިޓް ކޮށްފަ އެއްކޮށް އުޅެން މަސައްކަތް ކޮށްފަ ތިބި ރައްޓެހިން އެކަނި ތިބީ މިހާރު. At the end of the day, I still love you ކަހަލަ އެއްޗެއް. އޯކޭ. ދެން ހިނގާ އެހެން ކާޑަކަށް ޖެހިލަމާ ދޯ. ޖުމާ. ޖުމާ ވާނެ ކަންނޭނގެ މީރާޔާ މީހަކާ ގުޅުވާފަ އެންމެ ބައިވަރު ވާހަކަ މީހުންގެ ތެރޭގަ ދެކެވިފަ ހުރި އެކަކަށް. Let's start from the beginning ދޯ. ހަމަ އެހެން މީހުންނެކޭ އެއްފަދައިން ހަމަ އެންމެ ފުރަތަމަ ޖުމާއާ ދިމާވީ ކިހިނެއް؟ ޖުމާ ދަންނަނީ ޖުމާ ޑޭޓް ކުރި މީރާގެ ކްލާސްމޭޓަކާ ވަރަށް ކުރިން އަމީނިއާ ގުޅުން އިރު. އެގޮތަށް ފުރަތަމަ ޖުމާ އެނގެނީ. ދެން ޖުމާއަކީ ނެއިބަރެއް ދޯ، ސޯ ފެނިފަ ހުންނާނެ. އެކަމް ފުރަތަމަ ޖުމާ އެނގެނީ އެހެން. އެނގިފަ ދެން އެގޮތުން ހާއި ބާއި އަބަދުވެސް ދޯ. ދެން އެހެން އުޅެމުން އުޅެމުން އައިސް ދެން ޖުމާ އައްޒައާއެކީ އުޅެން ފެއްޓި ފަހުން އެގޮތަށް ދެން ފެންނަން ފެއްޓީ އައްޒައާއެކީގަ. ދެން އޭރުވެސް ހަމަ ހާއި ބާއި ބަޓް އަނެއް ވާހަކަ ދައްކާ. އެކަމް ޖުމާ ބުނި ކޮންމެސް އެއްފަހަރު އީދު ޝޯއަކަށް ގޮއްސަ ކޮންމެސް މީހެއް ދެކެ މީރާ ވަރަށް ރުޅިއައިސްގެން ހުރެ ޖުމާ ކައިރީގަ އެއްޗެހި ކިޔޯ ދޯ. މީރާ ހަނދާނެއް ނުވޭ އެ ދުވަހެއް. އެކަމް ޖުމާ ބުނި ކިޔޯ ދޯ. ދެން ވަރަށް ރުޅިއައިސް ހުރީމަ ކަންނޭނގެ ކިޔާނެ އަސްލު. ކާކު ކައިރީކަން މި ދެކެވެނީ ވެސް ނޭނގި. ނޭނގި ހުރެ ދޯ. ދެން އެއްގޮތަކަށް ހަނދާން ނުވޭ ކިހިނެއް ވެގެން ކަމެއް ވެސް. ދެން އޭގެ ފަހުން އެކަމް އެންމެ ހަނދާންވާ ބައްދަލުވުމަކަށް އަނެއް ވަކި މީޓްވި ގޮތަކަށް މީޓްވީ ކެންގަރޫ ކަންނޭނގެ އޭރު އީތަން އުޅެނީ ކެންގަރޫގަ. އަނެއް ސޯ މީރާ ދިޔައީ ސްކޫލަށް ޕަރފޯމް ކުރަން ވެގެން ހެނދުނު ހެނދުނާ ނުނިދާ ހުރެ ހޭލާ ގާތްގަނޑަކަށް 8 ހާއިރު. ދެން އެއްވެސް ދަންނަ މީހެއް ނުހުންނާނެ ދޯ. ދެން ޖުމާ އިނީ އެތާނގަ ސްކޫލް ކުރިމަތީ ސައިކަލް މަތީ އިށީނދެ. ދެން މީރާ ޖުމާ ކައިރީ އަންނާށޭ. ހަމައެކަނި އެނގޭ މީހަކަށް ހުރީ އޭނަ. ދެން އަންނާށޭ. ދެން އޭނަ އައި. އައިސް އޭރު ހަމަ އެއީ ހަމަ ވާހަކަ ވެސް ދެއްކި ގޮތް ދޯ. އެހެން ވާހަކައެއް ވެސް ނުދައްކަން އަނެއްހެން. ދެން އައިސް އެތެރެއަށް ވަދެ ދެން he kept me company އެތާނގަ. ދެން އިނީ މީރާއެކީ އިށީނދެގެން. ދެން ވާހަކަ ދައްކަ ދައްކާ ދެން އޭނަ ކުރި އެ ދުވަސްވަރު އެންމެ ގިނައިން ދެކެވޭ އެއް ވާހަކައާ ބެހޭގޮތުން ސުވާލެއް އޭނަ ކުރީ ދޯ. ކުރޭ މީރާ ބުނީ ތީ ވަރަށް ބައިވަރު ވާހަކައެއް، ވާހަކަ ދައްކަން ދިމާވާނެ ދޯ އޭ ކިޔާފަ. ދެން އެ ދުވަހު އެގޮތަށް އެކްސްޗޭންޖް ކުރެވުނީ ނަމްބަރސް. ކޮށްފަ ދެން އެ ދުވަހު އޭނަ ސްޓޭޖަށް އަރާ މައިކް ސްޓޭންޑެއް ނެތީމަ އޭނަ އިނީ ބޭރަށް ލަވަ ކިޔަން. ދެން މައިކް ދިއްކޮށްގެން. އޯކޭ. އެއީ އެގޮތަށް ދިމާވި ގޮތެއް. Then we became friends. So much for the first meeting. އޯކޭ، ދެން އެންމެނަށް ވެސް އެނގޭ ވާހަކައެއް މީރާޔާ ޖުމާޔާ ދެ މީހުންގެ ރިލޭޝަންޝިޕްގެ ވާހަކައަކީ. ކިހިނެއް އަސްލު ރިލޭޝަންޝިޕް ފެށިގެން އައީ؟ ވަރަށް މަޖާ ޕާޕަސްއަކަށް ދެ މީހުން ހަމަ ސަކަރާތަކަށް އެއްކޮށް މިހެން އެސް ފްރެންޑްސް އުޅުނީ ދެން ދޯ. އެކަމް ޕާޕަސްއަކަށް އުޅުނީ ދެން އެ ޕާޕަސްއަށް ދެން. ދެން ދެމީހުން އެހެން އުޅެމުން އުޅެމުން ގޮސް އެ ޕާޕަސްގެ ތެރެއިން ދެމީހުން ކްލޯސް ވަމުން ޖުމާ އެ ވަރަށް ސްވީޓް މީހެއް ދެން ޖުމާއަކީ ދޯ. ދެން އެ ދުވަސްވަރު މީރާ ވަރަށް ބޭނުން ޖެހިފަ ހުރި ކަމެއް އެ ސްވީޓް އެކަހަލަ ރަނގަޅު މީހެއް. ދެން ރިލޭޝަންޝިޕް ފެށިގެން އައިގެން ދޯ. ދެން މީރާޔާ ޖުމާއާ ކިޔައިގެން ވެސް ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލައިފިން ވަރަށް ބައިވަރު ވާހަކަ ވަރަށް ގޮތްގޮތަށް ދެކެވުނު. އޭގެ ތެރެއިން ދެކެވުނު އެއް ވާހަކަ ކަންނޭނގެ ހަމަ އައްޒަޔާ ޖުމާޔާ ދެމީހުންގެ ރިލޭޝަންޝިޕް ފަހުން އެމެންޑް ނުވީ މީރާޔާ ހެދިގެންނޭ، މީރާޔާ ދޭތެރޭގަ އައިސްގެންނޭ. އެ ކަހަލަ ވާހަކައެއް ވެސް އަޑުއިވިގެން ދިޔަ. މި އެހެން ބުނެވިދާނެތަ؟ އެހެންވީރު މިހާރު އެހެން ވެގެން އެއުޅެނީ މީރާ ހެދިތަ؟ އެ ސުވާލު ކުރާ މީހުން ކައިރީގަ އެ ސުވާލު ޝަހުމީ ކުރަންޖެހޭނީ. އަނެއް ނޫން ދޯ. މީރާ ޖުމާޔާ އެކީގަ އުޅުނީ because we had a mutual interest ދޯ. ދެމީހުން ދެމީހުން ދެކެ ލައިކް ވެގެން. އެންޑް މީރާ އަޑުއަހާނެ އޭރު ޖުމާ ބުނާ އެއްޗެއް ދޯ. ޖުމާ އެބަ ބުނޭ ތިމަންނައަކާ އައްޒައަކާ އެކަހަލަ އެއްވެސް ގުޅުމެއް ނޯންނާނެ. އޮތްކަން އެނގޭނަމަ I would never have. ހަމަ އެއްގޮތަކަސް ދޯ، ބިކޮޒް އެގޮތަކަށް މީރާ އިންޓަފިއަރ ނުކުރާނަން. އެކަމް އޭރު މީރާ ފެންނަ ފެނުމުގަ އެ ދެމީހުންގެ ރިލޭޝަންޝިޕް އެންޑް ވެފަ، ހަމަ ކޮމްޕްލީޓްލީ އެންޑް ވެފަ އޮތް ކަމަށް ގަބޫލު ކުރެވޭތީ މީރާ އޯކޭ. އެ ރިލޭޝަންޝިޕްއަށް މި އާއެކޭ ބުނި ހިސާބުން ކަންނޭ މީހުންނަށް އެކަން އެނގެން ފެށި ހިސާބުން ވަރަށް ބައިވަރު މީހުން ކީކަ ޖުމާޔާ ހެދި މީރާއަށް ވެސް ވަރަށް ބައިވަރު ޗޭންޖެސްތަކެއް އައޭ. މިސާލަކަށް މީރާ މޭކަޕް ކުރުމާ މިކަހަލަ ކަންތައްތައް ވެސް އައި. ދެން އެއީ ކިހިނެއް ވެގެން ދިޔަ ކަމެއް؟ އެއީ ތެދެއް. ޖުމާޔާ ހެދި މޭކަޕް ކުރަން ފެށީ. އަސްލު މީރާ މީ އެހާ މޭކަޕް ކުރާ ހިތްވާ މީހެއް ނޫން ދޯ ހަމަ. ހަމަ ފުށްވެސް ޖަހާނީ ދެން ވަރަށް ޖަހަން މަޖުބޫރު ވެގެން. އެހެން ހަމަ ނުކުރާނަން. ބަޓް ޖުމާއަކީ ވަރަށް ގްލެމަރަސް އެކަހަލަ ގޮތަކަށް ދޯ އަނެއް ޕުޝް ކުރާ މީހެއް. ދެން ޖުމާޔާ ދެން އުޅެނީ ޖުމާގެ އަނެއް މި ކަޒިން އެއް ކުޑަ. ކުޑައޭ ދެމީހުން ކިޔަން ފެއްޓީ ދޯ ފެންނުވަރާ ހުންނަހެން ދޯ ހީވަނީ. މޭކަޕް ކުރަން ފައްޓާށޯ ދޯ ކިޔާ ދެމީހުން ކިޔާވަރުން ދެން އެ ދުވަސްވަރު މޭކަޕް ކުރަން ފެއްޓި ގޮތަށް ކަންމަތީ ފިހާރައަށް ވެސް ނުދެވޭ މޭކަޕް ނުކުރެ. ހަމަ ޝޯއަކަށް ދާން ރެޑީވެގެން ދާހެން ދެވޭނެ ދޯ. ޖުމާޔާ ހެދި އަސްލު އޭރު އެ ޗޭންޖް އައި ވަރަށް ބޮޑަށް. ދެން އޭރުގަ އަސްލު މޭކަޕް ނުކުރާ ކުއްޖަކު މޭކަޕް ކުރަން ފެށީމަ އެހާވަރަށް މީހުންގެ ކުރިމަތީގަ މޭކަޕް ކޮށްގެން ފެންނަން ފެށީމަ ވަރަށް ގިނަ މީހުން އެއްޗެސް ކިޔާނެ ދޯ. އެގޮތުން އެންމެ އަޅައިގަންނަ ކަހަލަ އެއްޗަކަށް އަޑުއިވުނީ ކޯޗެއް؟ އައްޒަ ހެންނޯ ހީވަނީ މިހާރު. ކިޔާނެ ވަރަށް ގިނަ މީހުން. ޖުމާ ހުންނަނީ މީރާ އައްޒަ ހައްދާފަޔޯ އެކަހަލަ އެއްޗެހި ކިޔުން. ދެން ބުނެވިދާނެތަ އަސްލު މިސާލަކަށް މީހުން ވަރަށް ކިޔާ އެއްޗެއް ދޯ، especially when it comes to relationships މީހުން ކިޔާ އެއްޗެއް ހަމަ އެމީހަކު އެމީހެއްގެ ގޮތުގަ އެކްސެޕްޓް ކުރާށޭ. ދެން ބުނެވިދާނެތަ ޖުމާ އަސްލު މީރާ އެހެން ގޮތަކަށް ބަދަލު ކުރަން އުޅުނީއޭ؟ ވަރަށް ވަރަށް މަޖާ ގޮތެއް ވިޔަސް ދޯ. އަނެއް މީހަކަށް ބަދަލު ކުރަން އުޅުނު ކަމެއް ނޫން ކަމެއް ނޭނގެ. އެކަމް އަނެއް ދެން އެހެނެކޭ ނުބުނެވޭނެ ދޯ. އޭނަ ދުވަހަކުވެސް އެކަހަލަ ގޮތަކަށް އަނެއް ޓްރައިއެއް ނުކުރޭ. އޭނަ ދެން ހަމަ މީރާ އެއްކަ ކެރިއަރ ވައިސްކޮށް ވިސްނާފަ މޭކަޕް ކުރުވާފަ ގޮތަށް ރީތިކޮށްފަ ބަހައްޓާ ހިތްވާތީ ބެހެއްޓީ. ބަޓް އަނެއް ވަރަށް މަޖާ ގޮތެއް ވި އޭރު. ދެން އެ ދުވަސްވަރު ދެން އެހެން މޭކަޕް ކުރަމުން މީހާ ޗޭންޖް ވަމުން ވަމުން ދާ އެއްޗިއްސާ އެގޮތް މިގޮތަށް ޗޭންޖް ވަމުން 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 އައިސް towards the end of the relationship އޭނަ މީރާ ދެން ބުނަނީ، މިހާރު ތި ކުރީގެ މީރާއެއް ނޫނޯ. މީރާ ވަރަށް ރިލޭޓް. ޖުމާ ބުނެގެނެއް ނޫނޭ މޭކަޕް ކުރީ ވެސް ދޯ. ދެން އެހެން ބުނި އެ ފަހަރު ދޯ ބުނެ ތިމަންނެ ދެން އަނެއް ޓުވާޑްސް ދި އެންޑް މިހެން މަޑުމަޑު މޭކަޕް އެއްޗެހި ނުކޮށް މިހެން ތަންކޮޅެއް ސިމްޕަލްކޮށް ހުންނަން ފެއްޓީމަ އޭނަ ބުނާ މިހާރު ހީވަނީ ކުރީގެ މީރާ ހެންނޯ. ސޯ އަސްލު ހަމަ މީރާ މީރާގެ ގޮތުގައި ޖުމާއަށް ކަމުދިޔަ އެހެން ބުނެވިދާނެ ދޯ. ކޮންމެ ރިލޭޝަންޝިޕަކީ ވެސް އެއްކަލަ ރިލޭޝަންޝިޕް ނިމިގެން ދާ ހިސާބުން އަސްލު އެ ރިލޭޝަންޝިޕްގަ ތިބޭ ދެމީހުން ދޭތެރޭގަ ކޮންފްލިކްޓެއް އެ އުފެދެނީ. ދެން ގިނަ ފަހަރަށް އަސްލު ވާގޮތް ކަންނޭނގެ ރިލޭޝަންޝިޕެއް ނިމިއްޖެއްޔާމުން ދެން ދެޓް އިޒް ހަމަ ދި އެންޑް. ފްރެންޑްޝިޕެއް ވެސް އޭގެ ފަހުން ނީނދޭ ގިނަ ކޭސްތަކުގަ ދޯ. އެކަމް މިހާރަކަށް އައިސް ހަމަ ފެންނަ މަންޒަރެއް މީރާޔާ ޖުމާޔާ އެއްކޮށް އުޅޭތަން. ދެން އެ ހިސާބަށް އަޑުއަހާ މީހަކަށް ވެއްޖެއްޔާމު އޭތި އަޑުއިވޭނީ ވަރަށް ނުބައިކޮށް ދޯ. އެކަމަކު އޭގެ އަނެއް ބައިވެސް އެބަ އާދޭ ހަމަ ޖުމާޔާ މީރާޔާ އެއްކޮށް އެކަންޏެއް ނޫން ފެންނަނީ. ޖުމާޔާ މީރާޔާ ފާލިހާ ތިން މީހުން ކޮފީތަކަށް އަރާތަން ވެސް ފެނޭ. މި މިހާރު ފާލިހަށް ވެސް އެނގޭނެ ކަންނޭނގެ މީރާގެ އެކަހަލަ އެއްވެސް އިންޓެންޝަނެއް ނުހުންނަންޏާމުން ދޯ. އެ ގެރެންޓީ އިންނަންޏާ އޭނަ ވެސް އެނގޭނެ. ދެން އަނެއް މިހެން އެންމެން އެއްކޮށް ހޭންގް އައުޓް ކުރަން ފެށި ދުވަސްވަރު ފާލިހު ބުނި، މިކަތި ދޯ ފާލިހު ބުނި، އެއްވެސް ބޭކާރު ޑްރާމާއެއް ކްރިއޭޓް ކޮށްފިއްޔާމުން ތިމަންނަ ދޭތެރޭ ފިޔަވަޅު އަޅާނަމޭ. އެއްވެސް ބޭކާރު ޑްރާމާއެއް ނެތް ހިނދަކު ތިމަންނަ ވެސް ހަމަ އޯކޭ، ތިމަންނައަކާ ހަމަ އެއްވެސް މައްސަލައެއް ހުރި މީހެއް ނޫނޭ ޖުމާއަކީ، ތިމަންނަ ވެސް ހަމަ ވަރަށް ކޫލް. ދެން ބަޔަކު އެއްކޮށް އުޅެފިއްޔާމުން ވެސް މީހުން ވާހަކަ ދައްކާނެ، ނޫޅެންޏާމުން ވެސް ވާހަކަ ދައްކާނެ. ދެން އެކަ ކުރިން ވެސް ބުނާހެން އަސްލު ބުނަން ޖެހެނީ މީހުންގެ އަނގަޔަކު ނުހިފެހެއްޓޭނެ ދޯ. ދެން މިހާރު އަސްލު ކޮފީއަށް ދާ ވާހަކަ އެއްޗެސް މީ ތަންކޮޅެއް އާ ވާހަކަތަކެއް ކަންނޭނގެ. ކުރިން ބައިވަރު ވާހަކަ އަބަދު އަބަދު އެއް ވާހަކައެއް އަޑު އިވި އިވި ހުރެފަ. ދެން މީ ކިހިނެއް ވާ ކަމެއްކަން ވެސް މިހާރު ވާހަކަ ދައްކާ މީހުންނަށް ވެސް ވާހަކަ އަޑުއަހާ މީހުންނަށް ވެސް އެނގޭނެ ދޯ. ދެން އަނެއްކާވެސް އާ ކާޑެއް އިނގޭ. މީރާ ވީމަ ކާޑުތައް ވެސް ކުޑަކޮށް. ރިޒޫ. ރިޒޫ. ރިޒޫ އެންމެ ފުރަތަމަ ދިމާވި ގޮތް. ރިޒޫއާ ދިމާވީ ހަނދާނުން. އެ ހަނދާން މީރާ މަލެކޭ ކިޔާ އެ ރިޒޫ ފުރަތަމަ އެ ހަނދާނަށް އެރި އަހަރު. ތަނުން ދިމާވި ފުރަތަމަ. އޭރު ދިމާވި ގޮތަށް ހަމަ ވަރަށް ކްލޯޒްކޮށް ހަމަ އެގެއަށް ކައްކަން ގޮސް ވަރަށް ސަކަރާތް ޖަހާ ގޮތަށް ވަރަށް ކްލޯޒް ފްރެންޑްސް ގޮތުގަ އުޅުނީ. ދެން މި ގެޔަށް ގޮސް އެހާ ކްލޯޒްކޮށް އުޅުނީ ވެއްޖެއްޔާމުން ހަމަ އެކަ ކުރިން ވެސް ޝަހު ބުނާހެން ރައްޓެއްސެއް ވެއްޖެއްޔާ ގޮތް އެނގޭނެ ވަރަށް ރަނގަޅަށް. އެގޮތަށް މިސާލަކަށް ޑިސްކްރައިބް ކޮށްދެންޏާމު ރިޒޫއަކީ ކޮންކަހަލަ ކުއްޖެކޭ ބުނާނީ؟ ރިޒޫއަކީ މަންމައެއް. ލައިކް ހުރިހާ އެންމެންނަށް ވެސް ވަރަށް ބަލާ، ވަރަށް ކެއާކޮށް، ވަރަށް އުޅޭނެ އެއްކޮށް. މިވެނި އެއްޗެއް ބޭނުންތަ؟ އެވެނި ކަމެއް ބޭނުންތަ؟ އެކަހަލަ ގޮތަކަށް ރިޒޫ އުޅޭނެ. ވަރަށް ސްވީޓް ވާނެ އަނެއްހެން އަސްލު. ދެން ތި ފާހަގަކޮށްލީ ހަމަ އެންމެ ފުރަތަމަ ދިމާވިއިރުގަ ވަރަށް ގާތް ރައްޓެއްސެކޭ. ދެން އެ ގާތް ރައްޓެހިކަން މިހާރު ޑިސްކްރައިބް ކޮށްދޭނީ ކިހިނެއް؟ އެއްވެސް މީހެއް ކަމެއް ޖެހިގެން މީރާ ކައިރި ބުނެފިއްޔާ މީރާއަކީ ކޮށްދޭނެ ކަހަލަ މީހެއް. އެކަމް މިހާރު އަސްލު ރިޒޫއާ އިންނާނީ ބޮޑަށް ރައްޓެހިކަމަށްވުރެން ޕްރޮފެޝަނަލް ރިލޭޝަންޝިޕެއް ކަންނޭނގެ ހީވަނީ. ދެން ޝަހުމެންނަށް ހަމަ ވަރަށް ތުންތުންމަތިން އަޑު އިވިގެން ދިޔަ ވާހަކަތަކުގެ ތެރޭގަ ހިމެނޭ މި ދާއިރާ ތެރޭގަ ވަރަށް ބައިވަރު ކަންތައްތަކުގަ މީރާޔާ ރިޒޫއާ ކޮންމެސް ވަރަކަށް އެރަރސް އަރާފަ ހުރި ވާހަކަ. މީ ކިހިނެއް ކިހިނެއް ވާ ކަމެއް؟ މިހާރު ހުންނާނެ އިނގޭ. އެކަމް އެއްބައި ވާހަކަ އެބަހުރި މީހުން ދައްކާފަ، މިސާލަކަށް މީރާ ބުންޏޭ ރިޒޫ ވަރަށް ހަޑިއޭ ލަވަ ކިޔާލެ. ރިޒޫ ބުންޏޭ މީރާ ވަރަށް ހަޑިއޭ ލަވަ ކިޔާލެ ދޯ. އެއީ ދޮގެއް. އެ ކަހަލަ އެއްވެސް އެއްޗެއް ދެމީހުން ކުރެ އެކަކުވެސް ދެމީހުން ކުރެ އެކަކާ ދިމާލަކަށް ބުނެފަކާ ނުހުންނާނެ. އަނެއް ރިޒޫއަކީ in her own way, in her own style ހަމަ ވަރަށް ޓެލެންޓެޑް، ވަރަށް ރީތިކޮށް ލަވަ ކިޔާ ކުއްޖެއް. ދެން ރިޒޫ ހަމަ މީރާ ދިމާލަސް ބުނެފަ އެބަހުރި ތިމަންނައަށް ހަމަ އެންމެ ރީތިކޮށް ލަވަ ކިޔާ އެކަކޭ ތީވެސް ދޯ. އެގޮތަށް އެގޮތުގެ މަތިން އަނެއް ދެމީހުން ދޭތެރޭގަ އެކަހަލަ އެއްވެސް މައްސަލައެއް ނެތް. އެކަމް ދެމީހުންގެ ޕާސަނަލިޓީއަކީ ވެސް ވަރަށް، ދެމީހުންގެ ޕާސަނަލިޓީ ކަންނޭނގެ ކްލޭޝް ވަނީ އަސްލުގަ. އަނެއް އެއްބައި ތަންތާނގަ ތަންކޮޅެއް އަސްލު ތަންކޮޅެއް ކުރިން އެހެންވެ ފުރިން މިހާރުކަން ވަރަށް މައިތިރި އެކަންތައް. އެއްބައި ޝޯތަކުގެ އެއްބައި ތަންތާނގަ އަސްލު އެއްކަ އެއްބައި ފަހަރު އަސްލު މިހެން އުޅުމުގެ ތެރޭގަ ދެމީހުން ދެމީހުންނާ ދިމާލަށް ބުނެވޭ އެއްޗެހިން ދެމީހުން ދެމީހުންނަށް ރުޅި އާދެވެނީ ބޮޑަށް. މިސާލަކަށް ޝޯއެއްގެ ތެރޭގަ އުޅެމުން އެއްކަ ރިޒޫ ބުނާ އެއްޗަކުން މީރާ ރުޅިއައިސްގެން ރިޒޫއާ ދިމާލަށް ދޯ. ދެން އެކަހަލަ ގޮތްތަކެއް ވެފަ ހުރީ ދޯ. ދެން އޭގެ ސަބަބުން އަސްލު ވަރަށް ޒަމާންވަންދެން ދެމީހުން ދިޔަ ދެމީހުން އެއް ޕްލެޓްފޯމަކަށް ވެސް ނާރާ. މިސާލަކަށް އެއް ޝޯއަކަށް ދެމީހުން އެއްކޮށް ވެސް ނާރާ. ވަރަށް ބައިވަރު އެކަހަލަ ދުވަސްތަކެއް ގޮއްސަ ވަރަށް ފަހުން މިއުޗުއަލް މައްސަލައެއް ޖެހިގެން ދެމީހުން ވާހަކަ ދެއްކި. ވަރަށް ވަރަށް ޒަމާން ކޮށްފަ، ގާތްގަނޑަކަށް 4-5 އިޔާސް ވަރު ކޮށްފަ ދެމީހުން އެއް މައްސަލަގަނޑެއްގެ ތެރެއަށް ދެމީހުންނަށް ބަދެވިގެން ދެމީހުން ވާހަކަ ދެއްކި. ވާހަކަ ދައްކާ ދެމީހުން ބުނި ދޯ މީ ވަރަށް ރިޑިކިއުލަސް ކަމެއް ނޫން ހެއްޔޭ ދޯ؟ އަހަރު ދެމީހުން ވެސް މި ލަވަކިޔުންތެރިންނޭ، އަހަރު ދެމީހުން މިގޮތަށް މައްސަލަ ޖައްސައިގެން މި ފާޑަށް އުޅެން ވެއްޖެއްޔާމު އިންޑަސްޓްރީގެ ވަރަށް އުނދަގޫވާނެ ދޯ. This is not how I want it to be އޭ ކިޔާފަ ދެމީހުން ވާހަކަ ދައްކާ. އޭގެ ފަހުން ދެމީހުން ހުންނާނެ ވަރަށް ބައިވަރު ޝޯތަކަށް އެއްކޮށް އަރާ އެންމެން އެއްކޮށް އުޅޭ ގޮތަށް ސަކަރާތް ޖަހާފަ. ވަރަށް ފަހުން އައްޑޫއަށް ވެސް ދިޔަ ގޮސް ވެސް ވަރަށް މަޖާ. އެކަމަކު ވެސް މިހާރު ނުބުނެވޭނެ ވާހަކައަކީ ފްރެންޑެކޭ، ޕްރޮފެޝަނަލް ރިލޭޝަންޝިޕް އެކަންޏޭ މިހާރު. ދެ ފްރެންޑް ދޯ އެކަމު އެހާ ގާތް ފްރެންޑެއް ނޫން. ލެޓްސް ސޭ ކުރީގަ އެއިން ބޮންޑެއް ނީންނާނެ، އެ ހިސާބުން ނިންމާލާނީ ދޯ. ދެން މީރާގެ ޕާސަނަލް ކަމެއްގެ ވާހަކަ މިހާރު ދައްކާލަން މިއުޅެނީ. މީރާއަކީ ވަރަށް ބުޅާ ގެންގުޅޭ ހިތްވާ ކުއްޖެއް. ކިހިނެއް ކިހިނެއް ފެށިގެން އައި ކަމެއް؟ ވިހިއްސުރެ. އެންމެ ކުޑައިއްސުރެން ހަމަ މަންމަ ވެސް ބައްޕަ ވެސް ފެމިލީ އެންމެން ވެސް ކާފަ ވެސް ބުޅާ ގެންގުޅޭ. ދެން އުނދަގުލެއް ނުވޭތަ އަސްލު؟ އެހާ ބައިވަރު ޓައިމް ވަރކަށް ދެމުން، އެހާ ބަލައިގެން ގެންގުޅެން ޖެހޭ އެއްޗެއް ގެންގުޅެން؟ އަސްލު މީހުން ހީކުރާހާ ބަލައިގެނެއް ނޫން އަސްލު ބުޅާ ގެންގުޅެން ޖެހެނީ. ބުޅަލަކީ އޭގެ ޒާތުގަ އަމިއްލައަށް ވަރަށް ފަސޭހައިން ކާން އަޅާ ފެން އަޅާފަ ހުރިއްޔާމު ހަމަ ރީއްޗަށް އުޅޭ ދޯ. ހަމަ ވަރަށް ލޯބިކޮށް. ދެން މީރާ ގެންގުޅޭ އެއްވެސް ކުޅިވަރެއް ތާ ހަޑިކޮށް އެކަހަލަ އެއްވެސް ކަމެއް ނުކުރޭ ދޯ. ސޯ މީރާ ވަރަށް ފަސޭހަ. ދެން މީރާ ބުޅާ ގެންގުޅޭތީވެސް this ހަމަ comes with the fame އިނގޭ. ކޮންމެ ކަމެއް ކުރިޔަސް ޖަޖް ކުރާ މީހުން ޖަޖް ކުރާނެ ދޯ. ދެން އެގޮތުގެ މަތިން މީރާ ބުޅާ ގެންގުޅޭތީ ވެގެން ވަރަށް ބައިވަރު މީހުން ވަރަށް ފާޑު ފާޑުގެ ވާހަކަ ދައްކާ. ކޮންމެހެން ދައްކަން ޖެހޭ ކަހަލަ އިޝޫއެއް ވެސް ނޫން ކަންނޭނގެ މީކީ. އެވަރު އަންޑަސްޓޭންޑް ވޭ ޝާހުއަށް. އެކަމަކުވެސް ދެން މީހުން ދައްކާ ވާހަކަ ކީއްކުރާނީ ދޯ؟ މަގުމަތިން މިހެން ހިނގާފަ ދާއިރުގަވެސް ބުޅަލެއް ފެނުނަސް މީރާއަކީ ހަމަ އެހާވެސް ބުޅާ ދެކެ ލޯބިވާ ކުއްޖެއް ވީމަ ހުރޭ ހަމަ ބައެއް ފަހަރު ސްނެޕަށް ވެސް ލާފަ، އިންސްޓާ ސްޓޯރީއަށް ނޫނީ އިންސްޓަގްރާމަށް ވެސް ލާފަ މި ދެރަވެޔޭ މި ކޮންމެސް މީހަކު ހޯމެއް ދީ ބަލާށޭ. އެކަހަލަ އެއްޗިސް ލީމަ މީހުން އެބަ އެއްޗިސް ކިޔާ އެކަ މި ކާން ނުލިބޭ ނޫނީ ހާލުގަ އުޅޭ މީހުން ވެސް އެބަ އުޅެޔޭ. ކީއްވެގެންހޭ މީހުންނަށް ބެހޭގޮތުން ތިގޮތަށް ވާހަކަ ނުދައްކަނީ؟ މިހެން ބުނާ މީހުންނަށް މީރާ ރައްދެއް ދެންޏާ ކީކޭ ބުނާނީ؟ ވަކި ކާން ނުލިބޭ މީހަކަށް ނޫނީ ގޮތެއް ނެތް މީހަކަށް މީރާ އެހީ ނުވާނީއެކޭ ނުވަމެކޭ ނޫން. ވެވޭ ވަރަކުން އެބަޔަކަސް ވާ. އެކަމަކު އިންސާނަކަށް ނޫނީ އިންސާނެއްގެ ހުރި ކުޅެދުންތެރިކަމަށްވުރެ ބުޅަލެއްގެ ހުރި ކުޅެދުންތެރިކަން ކުޑަވާނެ ދޯ. މިސާލަކަށް އަނެއް އިންސާނަކަށް ވިއްޔާ މީރާއެއް ނޫން، މުޅި ގައުމުން ވެސް ވަކި އެހެން އެހެން ހުރިހާ ގޮތަކުން ވެސް ވެވޭނެ. މާ ބައިވަރު އެހީ ހުންނާނެ، މާ ބައިވަރު ގޮތްތައް އޮންނާނެ. އަދި ހާއްސަކޮށް މި ގައުމުގަ އަސްލު ކުޑައީ ކަންނޭނގެ ކަމަށް މީހުން އުޅޭ ވަރު. އެކަމަކު އަސްލު ކުރެވޭނެ ކޮށްދެވޭނެ މާ ބައިވަރު ކަންތައް އޮންނާނެ. އެކަމް ބުޅަލަކަށް ނޯންނާނެ. އެމީހުން މަގުމަތީގަ ވާރޭ ވެހުނަސް ވަންނާނެ ތަންކޮޅެއްވެސް ނޯންނާނެ. It can't speak for itself ވެސް. ކުރަން ނޯންނާނެ. އަދި އެހާ ބުޅަލަށް އަނިޔާ ކުރާ މީހުން ގިނަ މަޖަލަށް ވެސް މީރާއަށް އެބަ ހުއްޓޭ ފެނިފަ. ހަމަ ދަރީގެ އަތުގަ ހިފާލައިގެން ބުޅަލެއްގެ ކަރުގަ ވަލެއް އައްސާލައިގެން މަގުމަތީގަ ބުޅާ ދަންޖައްސާލަން ހިނގާފަ ގޮސް ހުރިތަން. ދަރިއަކަށް އޭނަ ދައްކަން ވީ ކަހަލަ ސަޅި އެގްޒާމްޕަލްއެއް ނޫން ދޯ އެއީކީ. ވާހަކައަކީ އެކަހަލަ އެބަ ހުރޭ އެފްބީއަށް ޕޯސްޓް އެއްޗެއް ލާ ސައިކަލުގެ ހަމަ ބުޅާ ދަންޖައްސާލައިގެން އަތަށް ލައިގެން ފަހަތުގަ މީހަކު ކުރިމަތިން ސައިކަލު ދުއްވަން އިން މީހާ ދުއްވަމުން ދާ. That is ridiculous ދޯ. އަސްލު މިތާ މި ގައުމުގެ އެނިމަލް ރައިޓްސް ނޫނިޔާމުން ވާހަކައަކީ ޖަނަވާރަކަށް އޮންނަ އަންތެއް ކީކޭ ބުނާ ބުޅާ ދޯ އެންމެ ގިނައީ އަސްލު މިކޮޅުގަ. ނޯވޭ އަސްލު އެނިމަލް ރައިޓްސް އެހާ ބޮޑަކަށެއް. ޝެލްޓަރަކަށް ވެސް މީރާމެން ވެސް ބައިވަރު ވެސް ފައިޓް ކުރާތާ ވަރަށް ވެސް އެޓްލީސްޓް މިއޮއް ވާހަކަ ބައިވަރު ތަންތަން ހިއްކާއިރު ބޮޑު ޝެލްޓަރެއް އެއްޗެއް އޮންނަ ނަމަވެސް އެތަނަށް ވޮލަންޓަރިލީ އެއްޗެއް ގަނެގެން ގޮސް ބުޅަލަށް ކާންދީ ބަލާނެ މީހުން ވެސް ތިބޭނެ. ސްޕޭސްއެއް ނެތީ ދޯ. ދެން އަސްލު ޖަސްޓް ބިކޯޒް ބައެއް މީހުން އެކަ މި ބުޅާ ދެކެ ލައިކް ނުވާތީ ވެގެން އެ މީހުންނަށް އޭގެ ކަމުގެ އިމްޕޯޓެންސް އަންޑަސްޓޭންޑް ނުވަނީ ކަންނޭނގެ. ދެން ތިބުނާހެން އަސްލު ކުޑަ ކުއްޖަކަށް ދައްކަން ވާނެ ކަހަލަ އެގްޒާމްޕަލްއެއް ނޫން. އޭތިވެސް މީހުންނަށް އަންޑަސްޓޭންޑް ނުވަނީ ކަންނޭނގެ. ކުޑަ ކުޑައިރު އެހެން ފެންނަ މަންޒަރުތަކުން ހަމަ ކުދިންގެ ސިކުނޑިއަށް ވަރަށް ނޭދެވޭ އަސަރު ކުރާނެ. Maybe if people understood that އެކަހަލަ މަންޒަރުތައް ނުދައްކާނެ ކަންނޭނގެ. ބޮޑުވާނީ ވަރަށް އެހެން ގޮތަކަށް އެކަމާ ދޭތެރޭ ވިސްނަން ދޯ. އަސްލު ހަމަ ކުޑައިރު ކުޑަކުއްޖަކަށް ވިސްނާ ދިން ގޮތަކަށް ދޯ އެ ކުއްޖާ ބޮޑުވަމުން އަންނާނީ. ދެން އަނެއްކަމަކީ ވަރަށް ގިނަ މީހުން ބުނާނެ އަނެއް މީރާ އެފްބީއަށް އެއްޗެހި ލީމަ ވެސް އިންސްޓަގްރާމަށް ލީމަ ވެސް ތީ ތީއްޗިހި އުޅެން ހުރި ގޮތޭ. ތިޔޭ ތީއްޗިހި އުޅެން. އެ އަހާ ކޮން ފޮތެއްގަ ކޮން ގޮތަކަށް ކަމެއް މީރާއަކަށް ނޭނގެ ކިހިނެއްކަމެއް އެހެން ޖަހާ ފޮތެކޭ. މީ މީއްޗިއްސަށް އޮތް ހާލޭ ތީއްޗިހި ތިހެން އުޅެމުން ތިހެންނޭ މަރުވާން އޮތީ. އެ ކީއްވެގެން މީހުން ދައްކާ ވާހަކަ ކަމެއް އަސްލު އެއްގޮތަކަސް ނޭނގެ. ހަމަ ދީނުގެ އޮންނަ ގޮތަކީ އެންމެ ހެޔޮކޮށް ކަމޭހިތުން ހަމަ ބުޅަލަށް ވެސް ޖަނަވާރަކަށް ވެސް ދޯ. އެގޮތުން ދެން ވަރަށް މިހާރު އެކަހަލަ ކަންކަން ކަމު ނުދާ މީހުންނަށް ބުޅަލާ އެއްޗިސް ލޯބި ނުވާ މީހުން ލޯބި ނުވަންޏާ ލޯބި ނުވޭ. ތިބޭ. އޯކޭ. އެކަން އޯކޭ ނޫން. މީހުން އެކަންކަމަށް އަޅާލި މަސް އެކަމާ ބެހޭގޮތުން ހިތްހަމަ ނުޖެހޭ އެއްޗެއް ނުކިޔާ ތިބީމަ ވެސް. ބުނާނެ ނައިސް އެއްޗެއް ނެތި އަބަ އެއްވެސް އެއްޗެކޭ ނުބުނެ ހުންނާށޭ ބުނާހެން ހަމަ. If you don't like it, just let them be. ދޯ އިތުރަށް އަދި ކޮންމެހެން އެއަށް ގޯނާތަކެއް ކުރުމުގެ ބޭނުމެއް ނެތޭ. ފައްސާ އުނދަގޫކޮށް ދަނޑިން ތަޅާލި. ދެން ލެޓްސް ހޯޕް މީހުންނަށް އޭތި އަންޑަސްޓޭންޑް ވާނެ. That is the only thing we can do. ދެން ސޯޝަލް މީޑިއާގަ މީހުން ކިޔާ އެއްޗިއްސަށް ބަލާ ކަމަށް ވަންޏާ ހަމަ މީރާ ވެސް ތި ފާހަގަކޮށްލިހެން މީރާ އެކަ ވެއިޓް ގެއިން ވެގެން އައި އިރުގަ ހަމަ ލާ ހެދުމާ މިކަހަލަ ކަންތައްތަކަށް ވެސް ހަޖޫ ޖަހާފަ ހުރީ ދޯ. ތެދު ތެދަށް ބުނަންޏާމުން، އިން ސިމްޕަލް ދިވެހި ވާޑްސް ބުނަންޏާމު. ދެން ވަރަށް ގިނައިން ހަމަ މީހުން އެއްޗެހި ކިޔާ ކަމެއް މީ އޮފް ޝޯލްޑަ ކޮށް ހެދުން އަޅާތީ ވެގެން. މީރާ އަބަދު ލަނީ އެކައްޗެކޭ ނޫނީ އެއްކަހަލަ އެއްޗެކޭ. ކީކޭ ބުނާނީ؟ ދެން މީރާ ލާ ބަލާފަ ޕަރފިއުމް މީރާ ލާނީ އެހެން. ދެން ދުވަހަކުވެސް އެކަ މި އިންސްޓަގްރާމް ނޫނީ ފޭސްބުކް ތްރޫކޮށް މީހަކު އެބަހުރިތަ އެކަހަލަ އެއްވެސް އެއްޗެކޭ ބުނެ ރޫޑް ކޮމެންޓެއް ކޮށްފަ؟ މީހަކު ގަބޫލު ނުކުރާނެ ވަރުގެ އުމުރުގެ، ގަބޫލު ނުކުރާނެ ވަރުގެ މީސް މީހުން ފާޑު ފާޑުގެ އެއްޗެހި ކިޔާފަ ހުންނާނެ. މީރާ ދެން އެކަހަލަ އެއްޗެއްސަ ޕަބްލިކަށް ފެންނަ ގޮތަށް ނުބަހައްޓާ ޑިލީޓް ކުރަނީ ކޮމެންޓްތައް. ބިކޮޒް ދެން އާންމުކޮށް ހުންނާނެ ބްލޮކް ވެސް ކޮށްފަ އެކަހަލަ މީހުން ދޯ ޕޭޖްތަކުން ހަމަ. ދެން އަސްލު މިހާ ކުޑަކުޑަ ގައުމެއްގަ why so much hatred? Why do you think? އެންމެން ވެސް ގަބޫލު ކުރާނެ މީރާއަކީ ހަމަ ވަރަށް ޓެލެންޓެޑް އާޓިސްޓެއް. ވަރަށް ގިނަ މީހުންގެ ލޯބި ވެސް ހަމަ ލިބޭ. އެކަމަކު ވެސް މި ބައި މިހާ ބޮޑަށް މި އަންނަނީ ކީއްވެގެން؟ ގޮތަކަށް ވެސް ނޭނގެ. ހަމަ އަނެއްކާވެސް މީރާ ބުނާހެން މީރާއަކަށް އަންޑަސްޓޭންޑެއް ނުވޭ އަސްލު ގޭގެ ތެރޭގަ ކޮމްޕިއުޓަރެއް ދަށުގަ ނޫނީ ފޯނެއް ހިފައިގެން ކޮޓަރީގަ އޮވެފަ، މީނަގެ ފޮޓޯއެއް ވެއްޖެ މި ކަހަލަ ކޮމެންޓެއް ކޮށްލަން ދޯ. ކިޔާފަ ކޮށްލާ ކަހަލަ ކޮމެންޓް ހަމަ އެއްގޮތަކަސް މީރާއަކަށް ޕްރޮސެސްއެއް ނުވޭ. ދޯ މިސާލަކަށް އޭނަ ވާނީ ދައްތަޔަކާ، ކޮއްކޮޔަކާ، ރައްޓެހިންނާ، ބިޓަކާ، އަންހެނަކާ، ހަމަ އެކަހަލަ ވެސް ހަމަ މީހުން ތިބޭ މީހަކަށް ދޯ ހަމަ އޭނަވެސް ވާނީ. އެކަނި ގޭގެ ގޮޅީގެ ތެރޭގަ ހަމަ ވާނުވާ ނޭނގިފަ މީހަކަށް ނުވާނެ ދޯ އޭނަވެސް. ސޯ، އޭނަގެ އެ ރައްޓެއްސަކާ ދިމާލަށް، ދައްތަޔަކާ މަންމަޔަކާ ދިމާލަށް އެހެން މީހަކު އެކަހަލަ އެއްޗެއް ބުނެފިޔާ ކުރާނެ ވަރުގެ އަސަރެއް ވިސްނާ ނުލާ، އެހެން މީހަކާ ދިމާލަށް ބުނާނެ. އެބަ ބުނޭ ތިން ހަތަރު ދަރިންގެ މަންމައަށް ވެސް، ބައްޕައަށް، ކުޑަ ކުޑަ ކުދިން 12، 13 އިޔަރ އޯލްޑްސް ވެސް ހަމަ އެބަ ކިޔާ އެއްޗެހި ދޯ. ސޯ، އެކަހަލަ މީހުން އަސްލު ވިސްނުމެއް ނެތި ބުނަނީ ކީއްވެކަން މީރާއަކަށް ހަމަ އެއްގޮތަކަސް ޕްރޮސެސްއެއް ނުވޭ، ނޭނގެ ކީއްވެކަމެއް. ދެން ސޯޝަލް މީޑިއާގަ އަސްލު ރެންޑަމް މީހުން ދައްކާ ވާހަކަ ސައިޑަކަށް ލާފަ، މި ނޫސްތަކުގައި އެބަ މިކަހަލަ ވާހަކަތައް ޖަހާ މީހުން މަދެއް ނޫން ދޯ. ނޫސްތަކުގަ އަސްލު މި ނެގެޓިވިޓީ ފަތުރާ މީހުންނަށް މީރާ ކީކޭ ބުނެލާނީ؟ ޖާނަލިސްޓެއް ވެއްޖެޔާމު، journalism is something that we all should be respecting though, because it's a profession as well though. އެކަމް ޖާނަލިސްޓެއް ވެއްޖެޔާ ވެސް ދޮގެއް ވެއްޖެޔާމުން ދެން އެ ކުރެވެނީ މީހަކަށް ދެރަ ކަމެއް ދޯ. އެ ދެވެނީ ދެރައެއް ވަރަށް ބޮޑު، އެ ކުރެވެނީ ވަރަށް ބޮޑު ޑިސްރެސްޕެކްޓެއް. ސޯ، މީރާ މެރީ ކުރަން އުޅުނު ދުވަސްވަރު ވެސް އަނެއް މީ އޭތި މީތި ޖަހާފަ ދޯ، ހަމަ ވަރަށް ފާޑު ފާޑުގެ ވާހަކަ ޖަހާފަ ހަމަ އެކި ނޫސްތަކުން ހަމަ ދާފަ. ދެން ނަން ބުނާކަށް ނުޖެހޭނެ، އެނގޭނެ ގިނަ ފަހަރަށް އެކަހަލަ ނޫސް ދެނީ ކޮން ބައެއްކަން ވެސް ދޯ. އެކަމް އަނެއް ތެދެއް ވެއްޖެޔާމުން، even if it is a bad thing or a negative factor about me, މީރާ އެކާ ދޭތެރޭ އެއްޗެއް ނުބުނާނަން. ތެދެއްވިޔާ ތެދެއް އެ ދޯ. ދެން އޭތި ހަމަ ވީގޮތަކަށް ހަމަ ކުރިގޮތަކަށް ހާމަކޮށްގެން ވާހަކަ ދެއްކިޔަސް އެކީ މީރާ އެއްޗެއް ބުނާނެ ކަމެއް ނޫން. But if you're lying about it, އެއީ ވަރަށް ބޮޑު ޕްރޮބްލަމެއް ދޯ. ފެކްޓްސް އަދި ހަމަ ވަރަށް ގިނައިން ހުންނާނެ ފެކްޓްސް ބަލާ ނުލާ ކުޑަ ކުޑަކޮށް މިހެން ގާތްވާ ކަހަލަ ގޮތަކަށް އޭތި އެއާ ބެހޭ އެއްޗެއް ދެން ވަރަށް ބޮޑުކޮށްލާ ދީލާފަ ހުންނާނެ ދޯ. މިހާރު even if I am used to it, I still have a lot that will be coming ahead in my life ދޯ. ސޯ އަންނައިރު އަސްލު މިސާލަކަށް މީރާ އެންމެ ބިރުގަންނަ ކަންތައް އެއީ. އަނެއް މީރާ އަސްލަށްވެސް ޕްރެގްނެންޓް ވާ ދުވަހު ތަރާ ކީކޭ ބާއޭ ކިޔާލާނީ މީހުން ދޯ. އެކަހަލަ ބިރު ހުރޭ ދޯ ވަރަށް. އެހެންވެ އަސްލު ޖާނަލިސްޓެއް ވެސް އެއްޗެއް ލިޔާއިރު ތަންކޮޅެއް ބަލާލާގެން. ދެކަ މީހުންގެ ވާހަކަ ދައްކާ މީހުންނަށް އާންމުކޮށް ވާގޮތް ކަންނޭނގެ އެކަ އެ ވާހަކަ ދައްކާ މީހާ އައިސް ދެއްކީމަ އަޑު އަހާލާފަ އޭނަގެ އޭނަ އިވޭ ބައި، އޭނަ އިވޭ ގޮތަކަށް އޭނަ ލިޔެލާނެ. ގަބޫލު ވެސް ކުރާނީ އެ ގޮތަށް. ގަބޫލުކޮށްގެން ރުޅިއަންނަ މީހުން ރުޅިއަންނަނީ ވެސް އެހެން ކަންނޭނގެ. މީހަކު އައިސް ވާހަކައެއް ދައްކާލީމަ އޭގެ ކަމުގެ ދެކޮޅު ނުބަލާ ހަމަ ގަބޫލުކޮށްލައިގެން ދެން okay, I decide to dislike this person ދޯ. އެހެން ވަނީ ކަންނޭނގެ އަސްލު. ދެން މީރާ މިސާލަކަށް މިތަނުގަ މިހިރަ ހުރިހާ ކާޑެއް ނަގަން ޖެހިއްޖެއްޔާމުންނު، ހުރިހާ އެންމެންނާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން ޖެހިއްޖެއްޔާ ހަމަ އޯކޭތަ؟ އެކަމް ދެން އިނީ އެންމެ ކާޑެއް. އިނގޭ އެންމެ މީހެއްގެ ވާހަކަ ދެން ކުރިއަށް ދައްކާލުން އޮތީ. އެކަމް އޭގެ ކުރިން ޝަހުމެން ގޮސްލާނީ ހަމަ ކުޑަކުޑަ ބްރޭކަކަށް. ދެން މީހުންގެ ވާހަކައާ އެއްކޮށް ހަމަ ވަރަށް ބައިވަރު މީރާގެ ވާހަކަ ދެކެވެމުން މިދަނީ. ދެން އެގޮތަށް ވަރަށް ގިނައިން މީހުން ކީ އެއްޗެއް އިނގޭ މީ. ހަމަ އެއްވެސް ހާލެއްގަ ޝަހު ދެއްކި ވާހަކައެއް ނޫން. ޝަހު ކަންފަތާ ހަމަ އައިސް އިން ވާހަކައެއް ދޯ. މީރާއަކީ ވަރަށް ބިޓުން ނަގާ މީހެކޭ. ކީކޭ ބުނަނީ؟ ނޫން، ހަމަ ނޯމަލް ވަރަކަށް ކަންނޭނގެ މީރާ. ނޯމަލް އަމައުންޓެއް އުޅެނީ. ވަރަށް ގިނައެކޭ ނުބުނެވޭނެ ދޯ. އޯކޭ، ފައިން. ދެން މިސާލަކަށް ހަމަ މީރާ ބިޓެއް ނަގައިފިއަކަށް އެމީހަކަށް ގޮސް ހުސްވެޔޭ މީރާ މަތިން ހަނދާން ނެތޭ. ދެން ވަރަށް އެކަލަ މި ބުނަން އެ އުޅެނީ ބުނާ މީހުން އޯވަލީ އެޓޭޗްޑް އޭ ކަންނޭނގެ، އެޓޭޗް ވާ ކުއްޖެކޭ. އަނެއްކާވެސް ނޯމަލް ވަރަކަށް ކަންނޭނގެ އެޓޭޗް ވެވެނީ. ނޫން އަސްލު ދޯ، އަސްލު އޯވަލީ އެޓޭޗް ނޫން. އެކަމަކު އޮބްވިއަސްލީ އަނެއް މީރާ އެއްވެސް ރިލޭޝަންޝިޕެއް ހަމަ ސަކަރާތަކަށް މީރާ އެއްވެސް މީހަކާ ރައްޓެއްސެއް ނުވާ. ސީރިއަސް ރައްޓެހިވީ ހަތަރު މީހުންނާ ހަތަރު ވަނަ މީހާ އިނދެގެން މި އުޅެނީ. ދެން އެހެން ހަތަރެކޭ ބުނީމަ ގިނަވާ މީހުން ވެސް އުޅޭނެ. އެކަމަކު މިބުނާ ސީރިއަސް ރައްޓެހިވީ ހަތަރު މީހުންނާ ދޯ. އެންޑް އެ ހަތަރު މީހުންނާ ވެސް ރައްޓެހިވެގެން އުޅުނީކީ ރުޅިވުމުގެ ހިޔާލުގެ ނޫން. އެއްއިރެއްގަވެސް ދޯ. ދެން އެކަމަކު ރިލޭޝަންޝިޕް ޗޭންޖެސް އަންނަ ވަރަކުން ދެމީހުން ދުރުވަމުން އެގޮތަށް ދޯ. އަނެއް ކަންތައްތައް ދެން ވާނެ ކޮންމެ ގޮތެއް ވެސް ދޯ. ބަޓް އޯވަލީ އެޓޭޗް ވަނީކީ ނޫން. I just don't take the relationship to be a fling or casual ދޯ. މީރާ ހަމަ ރައްޓެހިވަނީ ރައްޓެހި ވާންވެގެން. އެހެން ދެން ރިލޭޝަންޝިޕެއްގަ މި ކަންތައް ވާ ގޮތަކަށް ކަންތައްތައް ކުރިއަށް ދާނީ ދޯ. އެއަށް މިސާލަކަށް މީހަކު އޯވަލީ އެޓޭޗްޑް ކިޔަންޏާމުން ދެން ކިޔަންވީ ދޯ. ދެން ފާލިހުއަކީ ހަތަރުވަނަ މީހާއޭ ތިބުނީ، ހަތަރުވަނަ މީހާއޭ އިނދެގެން ތިއުޅެނީ. ދެން އެންމެ ފުރަތަމަ އަސްލު ފާލިހު މީރާއަށް އެނގޭ ވާހަކަ މީރާ ކުރިން ވެސް އިންޓަވިއުތަކުގައި ހަމަ މެންޝަން ކޮށްލާފަ އެބަހުރި ކަންނޭނގެ އައިޑަލްއަކުން ނޫނޭ އޭގެ ވަރަށް ކުރިންސުރެން ވެސް ފާލިހު އެނގޭ ދޯ. އަސްލު އެންމެ ފުރަތަމަ ފާލިހުއާ ދިމާވެގެން އައިގޮތް ކިޔާލަދީބަ. ފާލިހުއާ ދިމާވީ ވަރަށް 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 ކުރިން މީރާ ރައްޓެހިވެގެން އުޅުން. އަނެއް އޭރު ރައްޓެހިވެގެން އުޅުން ބޯއިފްރެންޑަށް ސަޕްރައިޒް ޕާޓީއެއް ބާއްވަންވެގެން. އަނެއް މީރާގެ ވަރަށް ކްލޯސް ހަމަ ބްރަދަރެއް ކަހަލަ ފްރެންޑަކާއެކީގަ ފާލިހު އެތަން ޑެކަރޭޓް ކޮށްދޭންވެގެން. އޭރު ހަމަ ބްރަދަރެއް ކަހަލަ މީހެއް އޭނައީ. ދެން އޭނަގެ ބެސްޓް ފްރެންޑް ފާލިހުއަކީ. ދެން އެދެމީހުން އައީ އަނެއް ތަން ޑެކަރޭޓް ކޮށްދޭން ހެލްޕް ވާންވެގެން. އެ ދިމާވި ގޮތަކީ. ދެން އޭގެ ފަހުން he started coming over to my place. އެކަމް އަނގައިން ވެސް ނުބުނާނެ. ހަމަ އެއްވެސް ވަރަކަށް އަނގައިން ނުބުނާނެ، ވާހަކަ ނުދައްކާނެ، ހަމައެކަނި ގިޓާ ނަގައިގެން ކުޅެލާ ލަވަ ކިޔާލާ އެކަހަލަ ކަމެއް ކުރާނެ. ދެން އެހެން އުޅެމުން އެކަމް ހަމަ ކޮންމެ ދުވަހަކު އަންނާނެ މީރާމެން ގެއަށް. ބަޓް މީރާއަކާ ވާހަކަ ނުދައްކާނެ. ދެން ވަރަށް ފަހުން އިނގެނީ އަސްލު އޭނަގެ ބެސްޓް ފްރެންޑް އިންނަނީ އޭނަ މަނާކޮށްފަ މީރާ ވާހަކަ ދެއްކުން. އެކަހަލަ ގޮތެއް ވެފަ އިނީ އަސްލު. ދެން ވަރަށް ދުވަސް ވަންދެން ހަމަ އެއްކޮށް އެހެން އައިސް އައިސް އަނެއް އެއްދުވަހު މީރާ ބޭއްވި ސީހައުސް ޝޯއަކަށް، އީވަން ބިފޯ އައިޑަލް، އައިޑަލްގެ ވެސް ކުރިން ސީހައުސް ޝޯއަކަށް މީރާއަކީ ލަވައެއް ކިޔަން އަރާލަންވީނުހޭ ބުނީމަ ވަރަށް ފިނިވެގެން އިނދެ އެއަށް އަރަންވެގެން އަލަށްވެސް ވާހަކަ ދެއްކީ. ވާހަކަ ދައްކަން އެއަށް އަރާ މީރާއަކީ ޕަރފޯމް ކޮށްފަ ވަރަށް ރީތިކޮށް ވަރަށް ލޯބިކޮށް ލަވަ ކިޔާފަ އެވަގުތު އަނެއްކާވެސް ހަމަ ބެކް ޓު ނޯމަލް. ވާހަކަ ނުދައްކާ ހަމަ ގޭގަ އިނދެ. އެގޮތަށް ދިޔަ ގާތްގަނޑަކަށް 5 އިޔާސް. 5 އިޔާސް އެހެން އުޅެ އުޅެފަ އޭނަ އައިޑަލްއަށް އަރަންވެގެން އޮތް އަހަރު ދެން މީރާޔާ ކިރިޔާވެސް ވާހަކަ ދައްކާ ސަކަރާތް ޖަހަން ފެއްޓީ. ދެން ދެމީހުންގެ ރިލޭޝަންޝިޕް ފެށިގެން އައީ އެހެންވެސް 5 އަހަރު ވަންދެން އަސްލު މީރާ އެހާ ބޮޑަށް އެނގިފަ ހުރި މީހެއް ވެއްޖެއްޔާމު މީރާގެ ލައިފްގެ ވަރަށް ބައިވަރު ކަންތައް އެނގޭނެ ކަންނޭނގެ. ވަރަށް ކައިރި. ޔާ، އެގްޒެކްޓްލީ. ހުރިހާ އެންމެންނާއެކު ކަންތައްތައް ވީގޮތް ފެނިފަ ދޯ. ކިޔާދޭނެ އެއްޗެއް ނޯންނާނެ ދޯ އަލުން ބަލުން. އެހެންވީމަ ރިލޭޝަންޝިޕަކަށް ދެމީހުން ސްޓެޕެއް ނެގީ ކިހާ ހިސާބަކުން؟ އައިޑަލް ނިމިގެން އޭނަ އަނެއް މި ދެން ހަމަ ރެގިއުލަރކޮށް އޭރު މީރާމެން ގެއަށް އަންނަން ފެށިއިރު ދެން އޭނަގެ ގޮތް އެނގެން ފެއްޓީ މަޑުމަޑުން ދޯ. މި ކްލޯޒް ވާން ފެއްޓީ ވާހަކަ ދައްކަން ފެށީ. ވަރަށް ސަކަރާތް ޖަހަން ހެދި ސާކޭޒަމް ލެވެލް މީރާޔާ އޭނަ ދެމީހުންގެ ހަމަ ވަރަށް މެޗް ވާނެ ދޯ. ދެން އެގޮތަށް ދެން އެހެން އެހެން އެއްކޮށް ސަކަރާތް ޖަހާ ވަރަށް މަޖާކޮށް އެހެން އުޅެމުން އުޅެމުން އައިސް ދެމީހުން އެއްކޮށް ފުރީ ލާމު އަތޮޅަށް އީދަށް. ޝަލަބީއާ މީރާޔާ ފާލިހުއާ ހަމަ އަންނަ ނަބޫއާ ބައިވަރު މީހުން ފުރި ދޯ. ދެން އެ ޓްރިޕުން އަދި ބޮޑަށް ކްލޯޒް ވީ because it gave us time to bond އަދި. އޭރުއްސުރެ އަސްލު އިނީ އެޓްރެކްޝަނެއް ބިލްޑް ވާން ފައްޓާ. މީރާ ވަރަށް ކުރިންސުރެސް ވަރަށް ރީތި މީހެއް އޭނަ. ދެން މީރާ ބުނިން އޭނަގެ ފްރެންޑް ކައިރީގަ ވެސް ވަރަށް ރީއްޗޭ. ހަމަ ބުނާ ވެސް ނޯ. ނޯ. ދެމީހުން ވެސް ލިމިޓުގަ ބައިތިއްބާ. ބަންދު ސައިން އަޅުވާފަ ބައިތިއްބާ ތިބި ދެމީހުންނަށް ވެސް. ދެން ކުޑަކުޑަކޮށް ދެމީހުން މިހެން ގާތްވާކަން އިނގެން ފެއްޓީމަ އޭނަ އުޅުނޭ ހުއްޓުވަން ވެސް ދޯ. އޭނަ އަސްލު ދުރަށް ދިޔައީ އެކަން ތެރޭ. ގިވް އަޕް ކުރީ ދޯ. ދެން އަނެއް އޭރު ދެން ލާމަތޮޅަށް މި ބުނިހެން ގޮސް ދެން މީހުން ކްލޯޒް ވަމުން ދެމީހުން ވެސް ވަރަށް ބޮޑަށް އެޓްރެކްޓް ވެފަ. އެކަމް I was dating someone އޭރު ދޯ. ރައްޓެހިވެގެން ނޫން، but I was dating someone, he was dating someone އޭރު ހަމަ at the same time. ދެން އެކަމް ދެން އަނެއްކާ ދެމީހުންނަށް ބަންދު ސައިން ޖަހާފަ އިނީމަ، ނޯ ނޯ ޖަހާފަ އިނީމަ ދެމީހުންނަކަށް ނުކެރޭ ދެމީހުން އިތުރަށް ގާތްވާކަށް ވެސް. ދެން ދެމީހުން ދެމީހުންގެ، ދެން މީރާގެ ކަންތައް މީރާ މަޑުމަޑުން ޝެއާ ކުރަން ފެށީ ދޯ. ދެން އެޒް އެން އެޑްވައިސް މީރާ އޭނަ ކައިރި އެޑްވައިސްއެއް ހޯދަން ވެގެން މީރާ އެހީ އޭނަ ކައިރި މިސާލަކަށް، I'm date this guy that I'm dating, I'm not very happy with it ދޯ، ކިހިނެއް ހަދަންވީ ދޯ. ބުނެ މަސް ވަރަށް ހީނު، because he was pretty close with the guy that I was dating ދޯ. އޭނަ ވަރަށް އަނެއް ގާތްކޮށް އުޅުނީ ދޯ. ދެން އެހެންވީމަ ވަރަށް ހީނުކުރި ޖަވާބެއް އޭނަ ދެނީ. އޭނަ ދެން ރުޅި ވާށޯ ދޯ، އުޅޭނެކަން ނެތޯ، ޑޭޓް ކުރާނެ ކަމެއް ނެތޯ ދޯ. ދެން މީރާ ހިތަށް އެރީ ކުޑަކޮށް އުޅޭ ކަންނޭ ދޯ. އެކަމް އަބަދުވެސް މީރާމެން ތެރޭގަ އުޅުން އެންމެން ވެސް ދިމާ ކުރާނީ އޭނަޔާ އަޝްރާޔާ އަޅުވާ ކިޔާފަ ދޯ. އަބަދުވެސް ކިޔާނެ އޭނައަށް އަޝްރާ ވަރަށް ރީއްޗޭ. އެކަމް އެޕޭރެންޓްލީ އެ ދެން ހަދަ ހަދައިގެން ދެކެވިފައި ވާހަކައެއް ދޯ. އޭނަ ދެން އަޝްރާ އަޑިއެކޭ ނޫން ދެން ވެސް ދޯ. އެހެން މީރާ އަބަދުވެސް ހީކުރަނީ އޭނަ ހުންނަނީ އަޝްރާ އަޅާގެންފަ ކަމަށް. So he was into އަޝްރާ ކަމަށް ދޯ. So އަދި އަމްދުން ނުކެރޭނު އެއްވެސް އެކަހަލަ އެއްޗެއް ބުނާކަށް. އެކަމް it turns out that he was actually into me the whole time. ދެން އެގޮތަށް މި ވަރަށް ކްލޯޒްކޮށް އުޅެމުން، ވަރަށް ކްލޯޒް ވަމުން، ކްލޯޒް ވަމުން، ކްލޯޒް ވަމުން ގޮސް ކްލޯޒް ވީ. އޯކޭ. އެ ދެން ހަމަ އެންމެ ޑީޓެއިލްކޮށް ރިލޭޝަންޝިޕް ކިޔާދެވޭނެ ގޮތަށް ކަންނޭނގެ ދޯ. އޯކޭ، ދެން މީހުން ދައްކާ ވާހަކަ މީހުންނަށް. ޝަހުމެން ހިނގާ އެހެން ވާހަކައެއް ދައްކަމާ ދޯ. އަނެއްކާވެސް ފަހު ކާޑް އިނގޭ. އެ ހަމަ we are almost done with this. ހާދަ ރީތި ފޮޓޯއެކޭ. އޯކޭ. އައްޒަ ދޯ. ޕޮޒިޓިވް ކޮމެންޓަކުން ދޯ މި ފެށެނީ. ރީތި ފޮޓޯއެއް. އަސްލުގަ ރީތި ފޮޓޯއެއް. އައްޒަޔާ ބެހޭ ގޮތުން ކީކޭ ބުނާނީ؟ އައްޒަ ދިމާވިތަ ދުވަހަކުވެސް؟ އައްޒަ ވަރަށް ރައްޓެހިވާނެ އަސްލު. އޯ، ރިއަލީ؟ އެންމެ ފުރަތަމަ އައްޒަ އެނގުނީ ކިހިނެއް ބުނީ؟ އައްޒަ ދިމާވީ ކިހިނެއް؟ ދެން އެނގެން ފައްޓާނީ ޔާރާ ސީޑީތަކުން ދޯ ފުރަތަމަ. ދެން ސޯޝަލް މީޑިއާ ތުރޫކޮށް އަސްލު ދޯ، އެފްބީންނާ އެއްޗެހި ދެން މި ކޮމެންޓްކޮށް އެކަހަލަ ގޮތަކަށް ކްލޯޒް ވާން ފެއްޓީ. ދެން އައްޒަ އާ މީރާ ކައިރިއަށް މީރާމެން ގެއަށްވެސް އެއްފަހަރު ކޮންމެސް ޕްރޮޖެކްޓެއްގެ ކަންތަކުގަ އައިސް ދެން އެގޮތަށް ދެ ކަހަލަ ކަންތައްތަކުގަ މިހެން ދިމާވެ ވާހަކަ ދައްކާ އަބަދުވެސް ދެން އިނދޭ ދޯ ކޮންމެސް ވަރެއްގެ ފްރެންޑްޝިޕެއް. ދެން އައްޒަޔަކީ އެޒް އަ ޕާސަން ކޮންކަހަލަ ކުއްޖެކޭ މީރާ ބުނާނީ؟ ވަރަށް ސްވީޓް ހަމަ. ވަރަށް މަޖާވެސް މީހެއް. ދެން މި ކުރިން ވެސް ހަމަ މި ޖުމާގެ ވާހަކަ ދައްކާލިއިރު ގަސްތު މި ވާހަކަ އައިސް ކޮންމެސް ވަރަކަށް އައްޒަޔާ ޖުމާޔާ ދެމީހުންގެ ރިލޭޝަންޝިޕް އެއްކޮށް ނިމިގެން ދިޔައީ އަސްލު މީރާ އެ ދޭތެރެއިން އައި ފަހުންނޭ. ދެން ދުވަހަކުވެސް އަސްލު އައްޒަގެ ފަރާތުން އޭގެ ނެގެޓިވިޓީއެއް މީރާއަށް އައިތަ؟ އައްޒަ އަނގައިންނެއް ނާދޭ. މީހުންގެ ތުންތުންމަތިން އާދޭ ވަރަށް. ދެން އެގޮތަށް އަޑުއިވުނު އެންމެ އެކަ މި ލެޓްސް ސޭ ރިލޭޝަންޝިޕެއްގަ ވެއްޖެއްޔާމުން ދެން ހުންނަ މީހާ ބުނާ އެއްޗިއްސަކީ އާއްމުކޮށް ވަރަށް ހާޓްފުލް އެއްޗެހި. އެންމެ ހިތުގަ ޖެހޭ ކަހަލަ އެއްޗަކަށް އަޑުއިވުނީ ކޮން ވާހަކައެއް؟ އައްޒަ ބުނި އެއްޗަކުން މީރާޔަށް އަމިއްލައަށް އެފެކްޓް ކުރި ވަރަށް އެއްޗެއް އިންނާނެ. އޭނަ ބުނެފަ އިންނާނެ އިންޓަވިއުއެއްގަ. އަވަސް އިންޓަވިއު ކަންނޭނގެ. ސީދާ ނޭނގެ އިނގޭ މިހާރު ހަނދާނެ ސީދާ ބުނެ. އެކަމް އޭނަ ބުނި އެތި އިމްޕްލައި ވަނީ މިކަހަލަ ގޮތަކަށް އަނެއް. ތިމަންނަ މީރާގެ ރައްޓެހިންގެ ފަރާތުން ވެސް އެނގިފައޭ ހުރީ އެހާ މަންމަޔަކަށް ވާން ރަނގަޅު މީހެއް ނޫންކަން މީރާއަކީ. ތިމަންނަޔަކަށް ވާހަކައަކީ، ތިމަންނައަށް އެނގޭ ގޮތުން މީރާއަކީ އެކަހަލަ މީހެއް ނޫނޭ. ދޯ، ދެން އޭގަ އޭނަ މާނަ ކުރީ ކިހިނެއްތޯ، ކީއްވެގެންތޯ އެހެން ބުނީ ވެސް ދެން ނުއެއް އަހަން ދުވަހަކުވެސް ދޯ. އެކަމް އޭގަ އޭނަ މި އެ ބުނި އެތި މީރާ ނެގުނު މާނަޔަކީ މީރާ ވަރަށް އީތަންއާ ދޭތެރޭ ވެސް ގޯހޭ ކަންތައް ކޮށްފަ ހުރިލޭ. ސޯ އެކަހަލަ އެކަހަލަ އެއްޗެއްތަކެއް މީރާ ހީވި ދޯ. އެއީ ވަރަށް ދެރަވި ކަމެއް. ބިކޮޒް މީރާ ވަރަށް ލޯބިން ހަމަ އީތަންއާ ދޭތެރޭ ހުރިހާ ކަމެއް ކުރީ ސޯ. ދެން މިސާލަކަށް ތިބުނީ އައްޒަ އަމިއްލައަކަށް ދުވަހަކުވެސް އައްޒަގެ އަނގަޔަކުން މީރާ އެ ކިޔައިގެން އެއްޗެކޭ ބުނި އަޑެއް މީރާ ނާހަމޭ ދޯ. ދެން ރިލޭޝަންޝިޕްގަ އުޅުނު އިރުގަ މީރާ ކުރިން ވެސް ފާހަގަކޮށްލައިފި މީރާއަށް އެނގިގެން ޖުމާޔާ އައްޒަޔަކާ އެއްވެސް ގުޅުމެއް އޭރަކު ނެތޭ. ދެން މީރާޔާ ޖުމާޔާ ދެ މީހުންގެ ރިލޭޝަންޝިޕް ނިމުނު ފަހުން ވެސް ޖުމާޔާ އައްޒަޔާ ރިލޭޝަންޝިޕް ވަރކްއައުޓް ކުރަން އުޅުނު ކަހަލަ ވާހަކައެއް ވެސް އަޑުއިވިގެން ދިޔަ. ދެން އެކަންތައް އެހެން ވީމަ އަސްލު، how did you feel about that? މީރާ ޖުމާޔާ އެއްކޮށް އުޅުން އިރަކު، I never felt like he would go back މި ބުނީ. އެކަހަލަ ފީލިން ޖުމާއެއް މީރާއަކަށް ނުދޭ ދޯ. މިސާލަކަށް he never made me feel like at the end of the day ތިމަންނަ ދާނީ އައްޒަ ކައިރިއަށޭ ދޯ. މީރާއަކީ އުޅުނުއިރު ހަމަ ވަރަށް މީރާޔާ ވެގެން ވަރަށް ރަނގަޅަށް ވަރަށް ލޯބިކޮށް އުޅުނީ. އެކަމް when he went back to އައްޒަ, I wasn't surprised though, because އެ ދެމީހުންގެ އަސްލު، އެ ދެމީހުން ވަރަށް އެ ދެމީހުން ދޯ ދެން. އެކަހަލަ ގޮތަކަށް ދެން ބުނެވޭނީ. And އަނެއް، a part of me always knew though, because like އެ ދެމީހުން ދެން ވަރަށް ގުޅޭ. ދެން އެހެންވެފަ ދެން އަނެއް އަނެކަ ކިޑެއްވެސް އުޅޭ ދޯ. So them trying to work it out is only natural though. So އެހެން އަނެއް ސަޕްރައިޒިން ނޫން. ދެން އަނެއް، އައްޒަޔަކީ ވެސް ވަރަށް ކޮންޓްރޮވަރޝަލް އިޝޫސް މީހުންގެ ތެރޭގަ ވަރަށް ބައިވަރު ވާހަކަ އައްޒައޭ ކިޔައިގެން ދެކެވިފަ ހުރި މީހެއް. ދެން އެގޮތުން އައްޒައޭ ކިޔައިގެން ދެކެވުނު ވާހަކައެއް މި އައްޒަ ހިކުނީ މިހެން މިހެންނޭ، އެކްސަސައިޒެއް ކޮށްގެނެއް ނޫނޭ، ނޫނިއްޔާމުން it was artificial އޭ. ރީތިކޮށް ބުނެވެންޏާމުން ބުނެވެނީ it was artificial އޭ. މިކަހަލަ ވާހަކަތަކެއް ވެސް އިވުނު. ދެން މިސާލަކަށް މީރާޔަށް އައްޒަ އެނގޭ ވަރުން މީރާ އެއްޗެއް އެކަމާ ބެހޭގޮތުން އެއްޗެކޭ ބުނަންޏާ ކީކޭ ބުނާނީ؟ I don't think it was artificial. އެއީ އައްޒައާ އެކީގަ އުޅެފަ ތިބި މީހުން ވެސް، އައްޒައާ އެކީ އުޅޭ މީހުން ވެސް ވަރަށް ގިނައިން ބުނާނެ ދޯ އޭނަ ކާނީ ހަމައެކަނި އޯޓްސްއާ ވެޖިޓަބަލްސްއާ އެކަހަލަ އެއްޗިއްސޭ ދޯ. ހަމަ މީރާއަށް އެނގިފަ އިން ގޮތުން she makes a lot of effort to maintain her figure ދޯ. ދެން ހަމަ އެކްސަސައިޒް ކުރާކަން ވެސް އިނގޭ، ޒުމްބާ ކްލާސަސް އެއްޗިއްސަށް ގޮސް ހަމަ އެކަހަލަ ކަންތައް ކުރާކަން ވެސް އިނގޭ. ސޯ އާޓިފިޝަލް ކޮށް އެކަން ކުރި ކަމުގެ ވެސް ޕްރޫފެއް މީރާއަކަށް ނެތް. އައްޒަ ހިކުނީ ވަރަށް ކުއްލިއަކަށް ދޯ. އެގޮތަށް ހަމަ މީރާ ވެސް ވަރަށް ކުއްލިއަކަށް ހިކުނު ދުވަސްވަރަށް ދިޔަ. ސޯ އެ އާޓިފިޝަލް އެކޭ ނުބުނާނެ. އެހާ ކްލޯސް ފްރެންޑެއް ނޫނަސް ވެސް ކޮންމެސް ވަރަކަށް ޓީވީން ވެސް ހަމަ އެހެން ގޮތްގޮތަށް ވެސް އެކްޓިން ވައިސް ވެސް ފެނިފަ ކަންނޭނގެ ހުންނާނީ މީރާ. So as an actor އައްޒައަކީ މި، if you would describe any, if you would say anything about her acting, ކީކޭ މީރާ ބުނާނީ؟ ވަރަށް މޮޅު. މީރާ ބުނަން ވެސް ބުނިން، އައްޒަ ކައިރީގަސް ބުނިން، އައްޒަ 4426 އަށް ނޮމިނޭޓް ނުވީމަ އެ ހަމަ ހައިރާން ވެސް ވީ ކަމެކޭ ވެސް ބުނިން. ދެން އަނެއް ޕްރޮބަބްލީ ބެސްޓް އެކްޓްރެސް އަށް ކަންނޭނގެ ދޯ. އަނެކަތި ނުވޭ ނޮމިނޭޓް ނުވީމަ އެކަމާ ހަމަ ބުނިން ހަމަ ވަރަށް ހައިރާންވި ނުވީމަ. ޕްލަސް ހައްދު ފިލްމް ބަލަން ގޮސް އައިސް ސްޓޭޓަސް އެއް ވެސް ޖެހިން ހަމަ ވަރަށް މޮޅޭ ކިޔާފަ. She is very good. ދެން ތި ބުނީ ހަމަ 4426 އަދި ހައްދުގެ ވާހަކަ. ދެން އެ ބައި އައީ އަސްލު މީރާޔާ ޖުމާޔާ ދެމީހުންގެ ރިލޭޝަންޝިޕް ނިމުނުތާ ވެސް އެތައް ދުވަހެއް ފަހުން ކަންނޭނގެ. ސޯ ކުރީގަ you have described it as good friends. ހަމަ ގެޔަށް ދެވޭނީ ވަރަށް ގުޑް ފްރެންޑެއް ވީމަ ކަންނޭނގެ ގެޔަށް އަންނަ ހިސާބަށް ދާނީ ދޯ. އޭގެ ފަހުން މި އައި ކަންތައްގަނޑު އައިސް މި the relationship that you had with ޖުމާ and everything. ދެން އައްޒަ މިހެން މިހެން ބުންޏޭ ކިޔާފަ މީހުންގެ ތުންތުންމަތިން މި އަޑު އިވުނު ވާހަކަތަކާ މި ހުރިހާ އެއްޗެއް އައިސް އަނެއްކާވެސް މިހާރު ތީނދީ ވާހަކަ ދެއްކޭ ސްޓޭޖެއްގަ. So how would you describe your bond with her މިހާރު؟ ކުރިން ހަމަ މިހާރު ކްލޯޒް އެއް ނޫނޭ. އެހާ ފްރެންޑްޝިޕް ބައި އަނެކައްޗެއް ނޫން. ބަޓް އަނެއް ކަމަކު ޖެހިއްޖެޔާ ކަމަކު ބުނެފިއްޔާމުން ވެސް ކޮށްދޭ ކަހަލަ ހިސާބެއްގަ މީރާ މިހިރީ ދޯ. ދެން ހަމަ I believe އައްޒަ ވެސް އެވަރުގެ ހުންނާނެ. ދެން މިހާރު ހަމަ ވަރަށް ގިނައިން މި ސެލެބްރިޓީސް ކުރާ ކަމެއް މި ޕްރޮގްރާމްސް އެއްޗެސް ހޯސްޓް ކުރުމަކީ. ދުވަސްކޮޅަކުން އަސްލު ޝަހޫމެން ޕިކްޗަރއިން އައުޓް ވާނެ ކަންނޭނގެ ސެލެބްރިޓީއަކަށް ނުވާތީވެގެން ދޯ. ކުޑް ބީ ހަމަ. ދެން އެގޮތަށް ހަމަ ވަރަށް ބައިވަރު ސެލެބްރިޓީސް އެބައުޅޭ ޕްރޮގްރާމްސް ހޯސްޓް ކުރާ. ދެން އެގޮތުން މީރާ ކުލަނބު ވެސް ހޯސްޓް ކުރި. ދެން އޭގެ ކުރިން ކަންނޭނގެ އައިސް ޓީވީގެ އަޒޯނާ ޝޯއިން އައްޒަ ފެނިގެން ދިޔައީ. ދެން ވަރަށް ގަދަޔަށް ދެކެވުނު ވާހަކައެއް. ހަމަ ވަރަށް ގަދަޔަށް ދެކެވުނު ވާހަކައެއް މީ އައްޒަ އަޒޯނާ ހޯސްޓް ކުރާތީ ވެގެންނޭ މީރާ ކުލަނބު ހޯސްޓް ކުރީ. ކުލަނބުއަށް އަނެއް އަސްލު އެހެންވެގެނެއް ނޫން މިބުނީ އަޒޯނާ އައްޒަ ޕްރެޒެންޓް ކުރަން އެރީމަކާ ނޫން. އައިސް ޓީވީން ގުޅީ މީރާ ވެސް ހަމަ ސެލެބްރިޓީ ޓޯކް ޝޯއެއް ހަދަން ވެގެން. އެކަމަކު ދުވަސްވަރު ބިޒީ ވެގެން މީރާ ނުދެވުނީ. ދެން އަޒްހާނަކީ ހަމަ މީރާގެ އެއްކަހަލަ މީހެއް. ދެން އަޒްހާނާ މީރާ ދެމީހުން ވަރަށް ސަކަރާތް ޖަހާ މަޖާ ކުރާތީ އަޒްހާން ބުނީ ހިނގާށޭ ކުލަނބު ދެމުން އެއްކޮށް ވަރަށް މަޖާ ވާނެ ނޫން ހެއްޔޭ. އެކަހަލަ ގޮތަކަށް އަސްލު އެކަން ދިޔައީ. ދެން މި ރިލޭޝަންޝިޕްސް އެއްޗެސް ނިމިގެން ދާއިރު ކުރިން ވެސް ޝަހޫ ފާހަގަކޮށްލައިފިން ހަމަ އަސްލު ނިމިގެން ދާއިރުގަ ހަމަ ކޮންމެސް މީހަކު ކޮންމެސް މީހަކާ އެރައެއް އަރާފަ އިންނާނެ. އެނޫން ގޮތަކަށް ރިލޭޝަންޝިޕެއް ނިމިގެނެއް ނުދޭ. ދެން މީރާ ފާހަގަކޮށްލައިފި އަސްލު މި އައްޒަގެ އަނގައިން ދުވަހަކުވެސް ހަމަ މީރާއޭ ކިޔައިގެން އެއްޗެކޭ ބުނި އަޑެއް ނާހަމޭ. އެކަމް ހަމަ އެއްވެސް ވަރަކަށް ޝަހޫ ހިތަށް މިއަރަނީ ހަމަ ކޮންޓްރޮވަރޝަލް އެއްޗެއް ނޫނިއްޔާމު މީރާ ރުޅި އަންނަ ކަހަލަ އެއްޗެއް ވެސް އަޑު އިވިފަކާ ނެތްބާއޭ. ރުޅި އަންނަ ކަހަލަ އެއްޗެއް ނޫން. އެކަމް އަޑު މި ބުނީ. އަޑެއް ނޫން އިނގޭ، އަނގައިން މީރާ ދިމާލު ބުނި އެއްޗެއް ނޫން. އެކަމް މީރާ ޕްރޫފް ފެނުނު ވަރުގެ ކަމެއް އިން. އަނެއް އައްޒަ ވަރަށް ރުޅިއައިސްގެން ބުނަނީ، އަނެއް އައްޒަ ބުނަނީ ތިމަންނަ ހުންނަ ގޮތަށޭ މީރާ މިހާރު ހުންނަނީ ދޯ. ތިމަންނަ ވާންވެގެނޭ ތިމަންނަ ލާ ކަހަލަ އެއްޗިއްސޭ ލާނީ ވެސް. ތިމަންނަ ލާ ކަހަލަ އެއްޗިއްސޭ މީރާ ލާނީ ވެސް. ތިމަންނަ ބޮޅު ލައްވާތީވެ މިހާރު އޭނަ ބޮޅު ވެސް ލައްވަން ފައްޓައިފި ދޯ. އެއީ ހެދުމާ މޭކަޕްއާ ހުރި ގޮތަށް ވެސް ސައިޑަކަށް ޖައްސާލާ ބޮޅު މީ މީރާ. ކީކޭ ބުނާނީ؟ ބޮޅު އެއީ ހަމަ އެއްކަލަ އަނެއްކާސް ކަންމަތީ ފިހާރައަށް ދަމުން ވެސް ހަމަ ބޮޅު ލައްވައިގެން ދާނީ. އެވަރުގެ ކަމެއް އެ މީރާ އެންމެ ކުޑައިރު ލަވަ މުބާރާތަށް އަރަން ފެށިއިރު ވެސް އަނެއް މީރާ މަންމަ ބޮޅު ލައްވަން ފެއްޓި މީރާގެ ދޯ. މަންމަ ކުރުވި ކަމެއް އެއީ އަސްލު ދޯ. ދެން އޭރުއްސުރެން I was very attached ބޮޅާ ހަމަ ދޯ. ދެން މީރާ ފެޒޫ، އަސްލު މީރާ ފެޒޫއާ ދެމީހުން މީ، ޑިޓިއުން ފެޒޫއާ ދެމީހުން މީ އެންމެ ބޮޅަށް ވަރު ހުންނަ ދެމީހުން ދޯ. ދެން އައްޒަ ލައްވާ ކަމެއް އަސްލު ނޭނގެ. އައްޒަ ދެން ވަރަށް ތަފާތު ތަފާތު އެއްޗެހި ލައްވާ މީހެއް އަބަދުވެސް ދޯ. އައްޒަ އެހާ ބޮޅު ލައްވާ ކަމެއް މީރާއަކަށް ނުވެސް އެނގޭ ދޯ. މަޖާ އެހެން ބުނަން ވަރަށް މަޖާވި މީރާ. އޯކޭ، ދެން މި ރުޅި އައިސް ހުންނަ ގަޑީގަ ދެން އެންމެ ސިމްޕަލް އެންމެ ސްޓުޕިޑް ކަންތަކުގެ ހިފާފަ ކަންނޭނގެ ވާހަކަ ދެއްކޭނީ ދޯ. ދެން މިކަހަލަ ބައިވަރު ވާހަކަ ހަމަ ދެއްކި ދާނެ. މިހެން ތިބެގެން ވާހަކަ ދައްކަންޏާ ވާހަކަ ހުއްޓައެއް ނުލެވޭނެ. އަދި މީހުން ދައްކާ ވާހަކައެއް މި ކިޔަނީ. އެ މީހުންނަކީ ވާހަކަ ދެއްކުން ހުއްޓާލާ ބައެއް ނޫން ދޯ. ދެން މިހެން ތިބެގެން ކިތަންމެ ވާހަކައެއް ވެސް ދެއްކި ދާނެ. ދެން އެންމެ ފަހު ސުވާލެއްގެ ގޮތުން ކޮށްލާނަން ހަމަ. ދުވަހަކުވެސް މީހުންގެ ވާހަކަ ދައްކައިގެން ފައިދާއެއް ކުރިތަ؟ ގޯސް ވާހަކައެއް ދައްކައިގެން ނުކުރޭ ހަމަ ގައިމުވެސް. ހަދިޔާއެއް ލިބުނުތަ؟ މީހުންގެ ވާހަކަ ދައްކައިގެން ނުލިބޭ ދޯ؟ ނުލިބޭތީ ހަނދާން ނުހުންނާނީ. އެކަމް މިފަހަރު ހަމަ މި މީހުންގެ ވާހަކަ ދެއްކި ހަނދާން ބަހައްޓަންށާ އެއްކޮށް އިނގޭ. ހަމަ ޝަހޫމެންގެ މި ޝޯއަށް ތި ދިން ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ތެންކް ޔޫ ބްލެކް ޔޫތް އޮންލައިންގެ ފަރާތުން. ދެން މީހުންގެ ވާހަކަ ދައްކާކަށް ނުވާނެ. އެންމެންވެސް ދައްކާ ވާހަކަޔަކީ އެއީ. ދެން ޝަހޫ މީހުންގެ ވާހަކަ ދައްކަނީކީ ނޫން. ވާހަކަޔަކީ މީކީ ޝަހޫ ދައްކާ ވާހަކައެއް ނޫން. މީ މީހުން ދައްކާ ވާހަކަ. ދެން ކުރިއަށް އޮތް ތާނގައިވެސް ހަމަ މިކަހަލަ މީހުންގެ ތުންތުން މަތިން އަޑު އިވިފަ ހުރި ބައިވަރު ވާހަކަތައް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭން ޝަހޫ ބައްދަލުކޮށްލާނަން. މިރޭގެ ޝޯ މިހިސާބުން ނިންމާލާނަން.